ยังไงแล้วฟังเพลงสมมติสว่วาัสคุดณีเป็นคนจีนแต่ตามปฏิยังจจองำควบา้มาไมน่เออตามปฏิยังจองบ้านกาโจรวมปิดบองโอนต่างอาคีดำไมยังโจรวมซับสายนะดำไมเอายังทำมือเคยอย่างปีเพียบอาจจะติดทอสังคมหนึ่งเพียบสาหัสโคเคยยงครั้งแต่กับปงการเมียของสังคมยังปัจจุบันแต่บองโอนนับจับรำก็แต่ไปเรื่องเรียบเลยนะใส่ใส่ก็แต่ไปเรื่องเรียบเลยนะเออสบายอ๋อจมูกหนึ่งกาเธอออยสบายยังเคลวิวัตเตอร์กัดมหาริอันนั้นพวกเจ้าเมียนเซเดปันตายขนมเนียมขนมจุโปรักไหมแต่เมียนกาชื่อจับคือขนมมันเตรียมเตรียมบีบองโอนเต้เมื่อบานปันนักชมโยปันหนึ่งอะไรเฟซบุ๊กมันเป็นปัญหาไหมเก็บบัตรครบเนี่ยรยีัพยตอารม์ตตรองปุ๊บไหมจะรีพอร์ตยังนะจะรีพอร์ตยังนำไปกับมีมนุษย์มือไอ้เซเปกสุสเรออนจิตติสแรงบองอัดบานเตอร์ปารีโอเนอร์บองอัดบานเตอร์สมัยบองบานยี่บองสมบูรณ์บานเตอร์จังเตอร์ก็มันได้ยังไงก่อนเรียมนีปัญหาตัวรักษาเนี่ยจังเตอร์โจรวมอ่ะเอายังยังไม่แสดงดอกได้เชียดอกได้มาชั่งตัวมาชั่งตัวมาชั่งเนี่ยจมเตี้ยนะแต่จมเตี้ยเนี่ยบัดหมดนะแต่บัดหมดเนี่ยบัดหมดกี่บ้านรวยกี่บ้านดำไหนกี่บ้านคือห้าคันเท่าไหร่ต่อขณีจมไหนเยอะไหมจมเตี้ยบ้านไหนจมเตี้ยกี่ข้างกี่เจกี่ไปเจ้ากี่จับดักกบเธอยังไม่นะไอ้คยังนต้องไทเธอยยังไม่ที่จับดักจ้ะกบเกตกแต่อข๋อมายังเพเธื่ออยังเพื่อนนี่สับไงนี่นะดังดังยุ่นในตระกาตกมาเจ๊เกตกแต่ขมายเพลิดเพลินสำหรับขมายสนายหาจิตขมายแต่สลันจิตขมายเกอตระกาตกเกนุปรากรุวิธีดำใบบำบัดสมาร์ดได้ดำใบกำเรียมกำไฮทุ่มไม่ไอคลายไอเพยให้ประทาใจคืมออตนัหวรือเลខ្ញុំឃើញពួកសន្តិសុខឬក៏បានដៃទី3ខ្ញុំឃើញពួកហ្នឹងខ្ញុំនឹកឃើញកាលពីជំនាន់ប៉ុលពតណាពួកនេះល្ងង់ដោយកាលពីជំនាន់ប៉ុលពតចឹងជំនាន់ប៉ុលពតក៏យកក្មេងក្មេងទូចទូចមកកាន់កំភ្លើងមកគម្រាមពលិចាស់ចាស់ខ្ជង់ចាស់ចាស់ចងទាំងជួរទាំងជួរយកទៅសម្លាប់ចោលហ្នឹងហើយហើយគ្មានអ្នកណាហ៊ានធ្វើអីជំនាន់នេះដូចគ្នាចឹងពួកអាសន្តិសុខហ្នឹងវាអត់មានកំភ្លើងកាន់ដៃមែនក៏ប៉ុន្តែវាអាងអាហ៊ុនខ្វាក់ពីនេះពីក្រោយដែលច្បាប់ចោលម៉ាស៊ីពីនេះពីក្រោយហ្នឹងគឺវាធ្វើបាបយើងហើយគ្មានអ្នកណាមួយហ៊ានតវ៉ាគ្មានអ្នកណាមួយហ៊ានព្រួតដៃបោកសក់វាត្រឡប់ទៅវិញអត់ទេគឺថាសង្ងំសុខរៀងខ្លួនណាអាពេលទៅវាបោះម្នាក់ស្រីហ្នឹងទៅដីចឹងព្រួតចិត្តក្រួចបោកអីទៅខ្នល់វិញទៅអាចោលប្រទេសបើសិនជាពលរដ្ឋខ្ចមាំែរស្ខដីំខ្ញុំដូចប្រណាណាពេលគេធ្វើបាតកម្មអាហិង្សាសោះហ្នឹងណាហ្នឹងហើយឈឺចិត្តក្រៅចិត្តមែនទេគឺអាពួកហ្នឹងគេថាល្ងង់ខ្លៅហ្មងអញ្ចឹងចង់ផ្ដាំទៅពួកអាសន្តិសុខអស់ហ្នឹងអាសន្តិសុខខណ្ឌដូនពេញគឺពួកឯងហ្នឹងល្បីគឺពួកឯងល្បីគឺពួកអាគ្រឿងញៀនគ្រោះអាញៀននឹងវាយពួកអាញៀននឹងទាត់ធាក់កັບចាក់សម្លាប់ហ្នឹងពួកឯងគឺល្ងង់ខ្លៅជាទីបំផុតពីព្រោះអ្វីដែលឯងធ្វើណាគឺវាខុសច្បាប់ហែងគ្រាន់តែជាសន្តិសុខក៏ហែងអត់មានសិទ្ធិវាយគេទាត់ធាក់គេទេគឺហែងត្រូវរៀបចំកន្លែងណាណាក៏ដោយឲ្យអ្នកពលករប៉ាតកោហ្នឹងណាឲ្យឈរឲ្យបានមានរបៀបរៀបរយណាគឺហែងគឺមានសិទ្ធិធ្វើចឹងតែបើហែងចេញមកប្រើអំណាចផ្ដាច់ការពួកហែងគឺខុសហើយគឺហែងគ្រាន់មានកំទេចអំណាចកតិចអាចមួយហែងគ្រាន់តែធ្វើការក្នុងកាតព្វកិច្ចរបស់ហែងគឺរៀបចំក្រុងតែប៉ុណ្្នឹងទេគឺតែប៉ុណ្្នឹងសិទ្ធិហែងបានត្រឹមតែរៀបចំក្រុងតែប៉ុណ្្នឹងអត់មានសិទ្ធិលើសនឹងធ្វើបាបគេទេអាពួកអាឆ្កួតអាល្ងងខ្លៅណាអញ្ចឹងហើយបានពួកអាហ៊ុនសែនពួកអាយួនណាវាចិត្តប្រើអាមនុស្សល្ងងខ្លៅចឹងបជាឲ្យកាប់ឲ្យចាប់ឲ្យសម្លាប់អីសោះបែបយ៉ាងអស់គឺដោយសារពួកហែងល្ងងខ្លៅអត់ដឹងច្បាប់អត់ដឹងទម្លាប់អត់ដឹងអ្វីទាំងអស់ណាពួកហែងគឺល្ងងខ្លៅណាភ្នាក់ខ្លួនណាគឺអាយួននឹងបជាក្បាលហែងនឹងឲ្យធ្វើបាបបែកដូចកាលពីជំនាន់ប៉ុលពតអញ្ចឹងទេណាពួកអាសន្តិសុខភ្នំដូនពេញអាសន្តិសុខ7មករាពួកអាសន្តិសុខអាក្បាតដីអាបាតដីទី3អាទី4អីហ្នឹងណាគឺពួកហែងនឹងគឺខុសច្បាប់ហើយគឺរំលោភសិទ្ធិមនុស្សខ្លាំងតែមែនទេណាប្រមមភ្នាក់ខ្លួនខុសច្បាប់ជាតិនិងអន្តរជាតិពីព្រោះស្រុកខ្មែរហ្នឹងណាគឺពលរដ្ឋមានសិទ្ធិបញ្ចេញមតិមានសិទ្ធិតវ៉ាមានសិទ្ធិទាមទារឲ្យអហិង្សាគឺសិទ្ធិរបស់គេហាហើយដឹងអត់អាចោចង្អួតកំភ្លើតទៅទៀតក្នុងឡឹងហើយតទៅទៀតអាចោចាប់ម៉ែខ្ញុំសូមចាក់វីដេអូនឹងដើម្បីបង្ហាញមហាជនយើងសូមឲ្យបងប្អូនប្រជាពលរដ្ឋខ្មែរចូលរួមមើលទាំងអស់គ្នាអំពីសកម្មភាពយ៉ាងសាហាវឃោឃៅយងខ្នងទៅលើស្ត្រីភេទថាតើពួកអាចចកពួកអាដេរឆានអស់នោះបេះដូងវាមានបេះដូងជាមនុស្សហ៎
รื่องมวยสารเทียบเจ็ดเดรชามือร้อยเปียร้อยหายสมองปอนเมื่อสกรรมมาเพียบนั่นคือโยมินกาชื่อจับคลังเหมือนเต็นชอบชอบยังเอาสมเลยจริงออกนั่งที่สุดเลยบ้างจับจับบอกยอเตอร์มองเคยยังบางปอนเคยไงยุบไม่นี่ฉันจะเอาวิดีโอนั่งจับมือให้มือเตี้ยมือจีจานซาคือทำมือให้ฉันชื่อจับคลังคลังย่อเหมือนเต้นนักฉันชื่อจับคลังเหมือนเต้นตาได้ปุ๋ยเฮียนเถื่อเฮียนบางไฮเนอเพียบสาหาวโคเขายวงขนมอัดเนี้ยบ่าวขมิ้นกาอันเนี้ยขมิ้นกาบันเจี๊ยบนักปีปุ๋ยอาเดรชาอันนั่งเต้นกิบเจี๊ยบปีเซ่ตาอันข้างข้างหลังยอสัตย์ยำมือมายกยำแดดลุ้ยนะพี่อาพี่หลงสายเตะท่าปุ๊บวิเฮียนทวนจังไหมบาร์คมินกายเจนเหมือนเจี๊ยพี่อาเมดักนวลโดยเจ้าอาขมาเข่งนะหายเล่นเต้าเจ้าอาซอเข่งหายเต้าเจ้าอาขมาเข่งโดยเจ้าอาเล่นดักไนท์โดยเจ้าอาเตี้ยบังอาเตี้ยพลองบาร์เหมือนสั้นบาร์บาร์คมินกายเจนเหมือนเจี๊ยพี่ปุ๊บอาเดรชานอันนึงเตะก็ท่าปุ๊บอาชกายจะจ่ออันนึงวิเฮียนเหมือนเจนสกับมาเพียบกายสาหัสโคเคืองยงครองนั่งไงยิ้มสู้บ้องบอลบอกขมิ้นกาหนึ่งยอดไปปวดไตเฮาอันนั่งเต้สับไงนี่นะเวเล่นไกลเยอะเยอะมันทาลายประเจี๊ยบปวดขมายหรือก็ชาอันระจีดวิ่งบางไงเพียบสาหัสโคเคืองกันแต่เกินเติมเกินเติมคลังเติมตาบองโอนตัวมาได้ยังเก้าเจ็ดบองโอนเหมือนเต็มยังเก้าเจ็ดเหมือนเต็มยังคลังคลังอ่ะเหมือนกำแต่คลังไอ้ยังชูจับแทนเตี้ยหากไอ้บางคนตรวจมันรู้ว่าเกมมันตอนจับบางคนบอกตุกตันขนาดบางคนอักชื่อจับในไปป้าเลยบางคนกี่จับบอกตุกตันขนาดจังเต็มบางคนชื่อจับบอกยังสวยจังอะไรตอนชื่อเต้ตัวรู้วิ่งมันตอนปักลุ้นไอ้ดาวเพียบสาหาวโคเคิลเนี่ยวิ่งไอ้ก้อนแรงไประเบียบนะให้พวกอาเดรชาแล้วนั่งพวกอาวงจะเจาะนั่งเจี๊ยกคนเจ้าเนี่ยนะคือเจี๊ยกคนเจ้าหรือว่าอาเปลือนไส้ให้กับละเตสะนั่งนะเปลือยเลียนนั่งนะได้ใส่หักดีนะเนี่ยไอ้เจนมันยัยปราพิษท้าอาเซลทออาเซลทอสังคมกับปงแคร์โจดอยซาคว้านะไอ้สู้ตลอดตัวเว้นดอยซาคว้านะเพียงสาหัสโคเคได้โปรรอบค่ากับปงตัวตัวเนี่ยน้องเนียงช่องจีสตรีขมายมาเนี่ยยมส่งประกาศกองตัวในอย่างการหนูเพียงสาหัสโคเคได้อาเปลี่ยนหุ่นไซน์กับปงตายมันจีไอคนใจเหงื่อปะโปรรอบขมายนะอาเดรชันไอ้กองตัวไอ้มาอย่างการมาปู้ใหญ่หมอมีการพลักเราไอ้นะแต่กุ้งงากับโปรรอบขมายมีเล็กเลยไอ้หายในไอ้สังคมเต้บ่ายสาหัสคู่คือยุงขนองอย่างนั้นตาบ่มีตาพลาโปรแมนตาประเจี๊ยบโบราณไอ้อันกรุไอ้ปุ้ยบ่ไหวเต้ถ้าอาเปลือนไซน์อาใจไรอาคิดก็บ่สั่นจะมีตาพลาโปรแมนไอ้สักกึศทักไอ้อันกรุไอ้ปุ้ยใหญ่มาไหนมันแม่นจะเลิกตีมวยนะแต่การทั่วป้าก็เลิกประเจี๊ยบโบราณควายเป็นเสสตรีเพศวิการช่างเต้าอ่างมวยจุกเตี้ยเนาะจรามจรามสตรีมาเนี่ยด้วยจงงับจงเงลให้เลิกนี่วิเลิกเบาก็แต่วิสาหาคู่เคยยังนะกันไตสาหาเตสาหาเตวินาเดชาบ่ายมันโดนดมนอสไลมันเตบ่ายมันจับได้มันทุกมันทอยกมออยเมียนอำเภอห้องซากันคลังเตนะให้เนี่ยสมไปแต่ปุ้นบ่อยเนี่ยเอาแต่จุดแต่โกกใส่เชี่ยวไงมันตัวนั้นตัวได้
ไอ้กุมพงดอกกุมหังมีการชื่อจับปรัดไม้ให้อาเปียคนแซงอาจอยไม่อาขมายตรงจังขมายตรงรูปผู้ใหญ่ในริคันให้ไม่เอาเลยกุมประกาศเชื่อไหมมาโคคือไหมไอ้ยกพิษสาหัสโคคือระบาดหายหมดทั่วเลยไปเชื่อปรัดไม่หายสบายอ้อนตึกในปรัดไม่ข้างมันเต้นบ้องคนเมื่อตะบ้องตุกเนื้อเต้นขนาดเลยมือเคยเนี้ยบ้องปอนในจำสมัยเมื่อว่าอาเปียหุ่นไซไหมอาคิดตะโกหุ่นไซไม่ทำไหมวิทาบ้องปอนในใจมาต่อมาเนี่ยเสมียนกาบังหัดบังเรียนไปอังกาอาเดรชันเกอไอบังหัดบังเรียนในกาครองใจสมัยเนี่ยบาดจังน้องไอเนี่ยนะอันจังเลือกไอบ้องตุ๊กตาหนุ่มเจียงอ่ะทำไมบังหัดกาสมัยตาเป้น้องไอเนี่ยร้องไหมนะอาเปียหุ่นไซอาจอยไรอันเงินเพียบคลาหานนะบอลสั้นจีเมียนกาพลาปโดเมนเจ้าไหลลอยอันจับกุ๊บเป็นเจียงเนาะอาจอยไรให้ดักกลมหังโปรดเอาข้างนอกกลมรันท้ายนะอาจอยไรอาเปียวเดรชันอาฮุนเซนไอสหายเปรียบใส่เปย์ใจสหายดักกลมรัดกลมพูมั้งยังเมื่อวิดีโอน้องให้ยังชื่อจับคลั่งเหมือนเต้นโอเคกดแม่ยืดตาเตี้ยนนั่งไงยังมันอายเธอใบบานกลายปียังจมเตี้ยยังใส่บันเจงข้าการชื่อจับแต่งอ้อนั่งไงเอาไว้เลยยังอายเธอบ้านนะคือยังรวมคณีแต่งอ้อคณีไม่รวมคณีแต่งอ้อคณีเจ็บไปเสะคือยังบานอันเปลี่ยนเนี่ยให้อันเปลี่ยนเนี่ยเตี้ยใส่ให้ใส่เตี้ยนี่ยังเห็นยี่เตี้ยเอาบางโอนโจรวมดักหยัดลำใบบรรจับในตอนละเพียบลำใบบรรจับเพียบโคเคยถึงอ่อนนั่งให้เอาไว้บานบางโอนอัดยอดเจ็ดตกได้เรื่องหยัดนั่งหยัดนั่งคือสำคัญนะนึกหยัดคือสำคัญนะคือบางโอนเติมเงาชั่วโมงหรือก็ประกาศอีเมลประกาศคนไหนเธออย่างไม่ก็ได้ยังจะถามบางโอนมันละงงตีน้องสก๊อตไหมทำไมน้องสก๊อตไหนกูอ่านละงงคือกวาดเจ๊นะวัดเจ้าตัวแต่เหม็นแต่เนี่ยค่าเจ้าไอทีก็จะเนี่ยเจ้าเล่นคอมพิวเตอร์เจ้าเล่นเกมเจ้าไอสอบแบบยังต้องอัดสัตว์เป็นอีเมลให้ปกติตอนนั้นให้นักเม้งไม่บัตรท่าจ้ามันเจ้าเต้ปังเม้งไม่เอาช่วยรู้ก็เติร์กไลน์เฟอร์เทเลโฟนเติร์กไลน์เฟอร์เทเลโฟนเอากวาดช่วยบังเป็นยัดช่วยดักยัดสอบแบบยังต้องอ่านนะดังบัตรมันชอบเรื่องอ่านจุดแต่ทอต้องอ่านนั่งให้ไอบันบังโอนมันเฟอร์ให้ไอบันบังโอนมันเฟอร์กูเอาพวกยังนักไลน์เฟอร์เทเลโฟนไม่สก๊อตไม้อันนั้นมันก็หายแต่ช่วยหรืออย่างไม่มันหนังเอาไปช่วยกิจปรับให้ปรับเทียดเนื้อบอลเตะกิจปรับเรียดยูอันกิจปรับเนี่ยสไลด์โรนัสปิดกรอบปรับเทียดที่ไอ้บอลโอนเงือบมาถึงออกนี่นะเงือบมาถึงออกนี่บอลโอนเงือบมุ้ยปีมุ้ยปีมุ้ยปีกิจจับจะใส่เปลนาบานกิจช่วยเปลนาบานกิจช่วยกิจทาบอลโอนเตยถึงเงือบมาถึงออกนี่กิจกำปองแต่ช่วยแต่กิจช่วยรอบชนะมันแต่ปันใต้ยังอดพร้อมช่วยครูนายบอลโอนสก๊อตไม้เนี่ยอดช่วยครูนายตาเอาไปช่วยอย่างไม่เปลี่ยนเนี่ยในกลางประเทศจังจักจังขมิ้นจังใส่จังเพราะอาเทอร์ไปบ้างคือเทอร์กี่รวมใครขึ้นเนี่ยกี่ช่วยหลังซักครัวนะให้คนไทยมุกไหนช่วยมุกดอกได้ดอกได้แล้วก็ออฟพาวเวอร์หนึ่งช่วยขมิ้นออดมิ้นโดยท่าออดมิ้นโดยท่าออดตักจัดได้บักตักจัดหนึ่งช่วยมีโปรบางคนออดช่วยครัวไหนเจ้าแต่ใส่เจ้าใส่เมียนกายใส่เนี่ยกลายเมียนกายใส่เนี่ยกลายเนี่ยใส่เนี่ยกลายคือท่าช่วยหลังซักให้แล้วออดบางคนเอาเนี่ยกลายเทอร์ไหมโดยจะขยำเกียดาวขยำช่วยหลังจังออฟพาวเวอร์ยี่ตามตรังเนี่ยขยำอัดดังยี่ทำไม่ใช่ขยำช่วยออฟปิดจัดออฟปิดทางจังเตอร์ฮอตดอกก็ให้นะก็ขยำเตอร์จังเทอร์ไว้ก็ขยำเตอร์จมเล็กบอลสับแป๊บยังต่างอ๋อตาจังออฟพวกยังเทอร์ใหม่เตี้ยขยำยี่เตี้ยเราได้เบอร์พวกขยำมากัดตะกอจูนบอลโอ้นะคืออันนั้นเตอร์จับต่างอ๋อเนี่ยจังมันใช่ไหมยังไงนะลาดลาดนักน้องคนมวยสมทบกับคนไม้นักน้องคนมันมวยจะบ้าหรือบ้าเลยรำประหลาคนไม้สมกับคนมวยนักน้องคนมันมวยหรือบ้ารำประหลากว่าท่านเนี่ยในเธอนั่งมันเหม็นเกี่ยวกับไม้เต้คือจียวนชมส้มสู้ตลอดตะบองปอนเวน
ยวนเวียเฮียนมกนักเถื่อบาปประเจียวโปรดขมายนักดาประเทศไทยท่านไอ้บ้องคนเห็นเงือบหลังสมปองกับอายุนใจร้ายนั่งเวียมาไว้ยืนในข้างประเทศยืนอ่ะเฮียงไล่บ้องคนเหมือนเงือบหลังยำสมกัดไม่ไปวิ่งบ้องคนนั่งถ่ายยวนบังไม่ก็ยวนบอกกับจัดสำหรับพรอนกุศลแต่ยวนยืมบ้านตรมาใส่ยืมบ้านตรมาเรื่องนะรัวอาคนแซมนี่คือจีกันเจียยวนจังที่ไปใส่แต่ยวนยวนเราไปไม่แม่ไปคลาบิเพลินเรางงตามจังได้ถ้ายวนนี่ไปยังไงเป็นไปยังไงจะยืมคนไอ้ตัวเลยแต่ยืมแต่ครัวไอ้เจนนาเก๋จังได้อาคนแซมจะยวนเพื่อกลนโยบายตามยวนได้ตามยวนพวกอาเจ้าไม่ได้ไปชวนยวนแบบรับนึกต้องแต่เฮียนก็ปรับสติเอายวนน่ะแต่ยืมแต่ยืมดังให้ยังถือถ้วยไว้ชอเอาได้เมื่อเรื่องกับประจำเนี่ยมาเนี่ยประจำมวยมาเนี่ยประจำมวยตอนที่ยังไม่มายังดังไงหนึ่งยังมาถามนั่งเช่าไปรวยจ้ะจังชอบเอาได้เมื่อเช่าเธอเอาไปรวยตามสมรู้เธอมาจับออกกระบาดเดียวไว้แจกเปลี่ยนปีใบกับเลี้ยงไว้เต้เอาเช่าไปติดนั่งรวยตามจ้ะเธออ่านนั่งอ่ะเมื่อยังดังถ้าเช่ารวยเธอยังชอบเมื่อยังแจกได้เมื่อแล้วยังอัดเพื่อไว้ซะคือยังนะให้จีเนี่ยข้อยังจีเนี่ยข้อเมื่อยังชอบเมื่อยังอัดเพื่อไออารถถ้ามาสักไงเราเคลียร์จังว่ารถครัวไหนจีเนี่ยข้อขมิ้นดักกับพ่อเตลเลยนายเป็นโปรยังดังเฮายังลือเฮยใครแต่มันรู้เคลียร์มันซ่ามันกี้เคลียร์มาเตี้ยงอาจอมอะไรสมัยละมั้งยังจีเนี่ยเขาอ่ะยวนโจสักแม่ก็ยังเขาอาคนฉันยังปวดดอยไส้สักชั้นก็ยังจีเนี่ยเขาขยมเยอะถ้าบังโอนคลายแน่น่าก็คลายแน่น่าก็สลายชีวิตระวังคนนั้นปนแท้บ่ยังคลายไม่จนยังเลือดดำฉบับยังดังเฮยตุ่มล็อบยังดังเฮยบ่เตี้ยก็ยังดังแต่บ่เตี้ยช่วยกินเจ้าให้ที่มันรับเคลียร์เงือบมาตัวเคลียร์บางคนจะใส่เธอไม่เคยลองจำแต่ทั้งไงมวยเอาตะกี้มาปฏิกรรมมาเจ้ากี่เตอร์ปฏิกรรมให้ไม่ต้องมานอนกันเลยเธอไม่ต้องมานอนกันเลยเธอนะจำชื่อไอ้ตัวตะเบนเฟนเห็นถ้าลองจำตะเบนปฏิกรรมจำชื่อจับว่าจำเอาชื่อจับจังหวะผู้อาจารย์อะไรเธอบักไหมจำเอาชื่อจับจังหวะอาจารย์อะไรเบาไหมจำชื่อจับจังหวะทำไมที่ไอ้ได้หลงงงเอากี่เธอบ้าแล้วบางคนตารางจำใจวิเลียเต้ไอ้แล้ววิเลียได้ให้โปรเจกต์โปรดทำไมเงือบลางให้เนี่ยในท่ามันเนี้ยแล้วมินเกยเงือบลางให้ให้ได้กับบางคนในใจมันเห็นเงือบน้ำส่วนเจ้ให้กับจังกระดังขยายแต่มีเนี่ยบอมซ้อมนะบอลยังไอ้จังบอมซ้อมนะกระดังเต้นยังไอ้รู้สมได้ยังไอ้ให้บอมซ้อมนึกไปอันเนี้ยอันอยู่แหวงไอ้ได้กอมามีใจมายหรือมามีเจ้าคู่ก็มีเดลชันบ่ซั่นเนียงไอ้บอนสรานําไปส่งกาสนุบิจนปราการเนียงไอ้สราดให้สราดให้นักจมเปียนบ่าครูเนียงไอ้นี่ต้องเอาเวียเตื้อเกยโลเวียเวียเธอเนียงไอ้นะញោមសូមគួយបំស្រន់សូមការសូមបំស្រន់ដើម្បីឲ្យញ៉ៃប្រជាពលរដ្ឋខ្មែរគំរងនៅភាពអយុត្តិធម៌ញៀងឯងស្រាប់ខ្លួនញៀងឯងឲ្យដាក់ជើងពៀនយកឲ្យវាទៅញោមសូមជម្រាបបងអង្គុយបាត់ជើងអង្គុយជិះប្រាច់ការហេមីភ្លើមីចៃម្លែងហ្នឹងហើយអញ្ចឹងឲ្យអាដេរឆៅពួកអាវងចចកហ្នឹងចាប់ក្បាលមីងៃមកទៅជាទៅនឹងខ្នល់មើលតើងៃមានការឈឺចាប់ប៉ុណ្ណាតើពេលនឹងងៃអញគួយបាត់ជើងដើម្បីស្បែងគុំវាហេអមីចៃប្រៃខ្ញុំឆ្ងល់បងស្រន់បងស្រន់បងប្អូនស្រុកខ្មែរថាចាំដល់ពេលវេលាមួយលោកប្រធានស្រមស៊ីចុះទៅចំអ្នកក្រៅប្រទេសចុះទៅអ្នកក្រៅប្រទេសពួកអាចោមរៃហ្នឹងវាចំណាយលុយរាប់ពាន់លានដុល្លារប្រហែលវាអត់ចេះវាអត់ខ្លាចនឹងចំណាយទេដើម្បីបិទពួកយើងមិនឲ្យចូលស្រុកខ្មែរពីព្រោះវាដឹងយ៉ាងពិតប្រាកដដល់ចាប់ពួកយើងទៅគឺវាអត់មានសេចក្តីសុខខ្លួនឯងទេពីព្រោះអ្នកនៅក្រៅប្រទេសទាំងអស់ហ្នឹងគឺសិតតែមានប៉ាសពតជនបរទេសអញ្ចឹងទេវាអត់អាចធ្វើបាបអ្នកក្រៅបានហើយពួកយើងអត់ខ្លាចពួកយើងចង់ចុះទៅតែវាមិនឲ្យយើងចុះទៅទេហើយបើដឹងថាវាខាំងយើងខ្វាត់ជាមិនឲ្យទៅហើយចុះបងប្អូនសង្ឃឹមឲ្យវាច្បាស់តាមចិត្តយ៉ាងម៉េចពួកយើងនៅក្រៅប្រទេសយើងចេះតែបងយើងទៅតែធ្វើឲ្យម៉េចបើវាបិទជើងជនហ្នឹងអត់ឲ្យយើងទៅណាគាត់មិនដូចជាយើងមិនបានណារឹមរឹមប្រុសឡាកុំអាណិតពួកខ្ញុំព្រោះពួកខ្ញុំបានត្រឹមតែមើលឃើញការឈឺចាប់របស់បងប្អូនទេពួកខ្ញុំបានត្រឹមតែមើលឃើញការឈឺចាប់របស់បងប្អូនហើយខ្ញុំចូលរួមឈឺចាប់ជាមួយបងប្អូនអ្នកដែលគួរអាណិតណាគឺពលរដ្ឋខ្មែរដែលជាជនរងគ្រោះដោយផ្ទាល់បើអញ្ចឹងសូមបងប្អូននៅស្រុកខ្មែរបងប្អូនងើបឡើងដើម្បីការពារខ្លួនបងប្អូនទេបងប្អូនគុំសង្ឃឹមទៅលើជនផ្ដាច់ការវាមានមេត្តាមានគុណធម៌ជាមួយបងប្អូនបងប្អូនគុំសង្ឃឹមអីសោះ
โดยซาแต่การยกย่องระบบองค์กรโดยซาการคลายระบบองค์กรนั่งให้บองค์กรขึ้นเนี่ยเป็นมวยไทยมวยมวยไทยพิษสาหัสคู่คือยุ่งขนองระบบเวียกันแต่สาหัสแต่สาหัสตื่นเวียทั่วบ้านบองค์กรยังมาเจ็ดให้จำในสุดได้ขมายเจ้ามาเสียดูมาเจ้ามาเสียอ่าเลยนี่นะจ้องประดังเตอร์สุดได้ขมายนะมาหาสัตว์ขมายนั่งอ่ะเวียเหม็นตรงแต่เพียบนะเวียเหม็นแต่ตรงแต่สุดเอ๋ยคุณทว่านั่นเป็นการสลดใจสมไปแต่เพียบสาหัสคู่คือยุ่งขนองการปิ้งเต็มเต็มหินเจนกบามันใหญ่มันกราบเลยถ้ากุมไอ้มันการเพียบสาหัสคู่คือเธอปากประเจนเรียกไม่กลางเป็นแต่สุดได้ไอ้หินใหญ่เลยอันสู้อาศัยตัวเองปากตัวเองเห็นยังไงมันจับที่มันตัวนับเพียบสาหัสคู่คือยงครองแต่เลือดปวดทำไมสกปรกปากตัวเองเห็นยังไงได้กูไม่ไหวไปไอ้ปวดทำไมต้องตรงแต่ร้องกลัวเกี่ยวตุกบอกเหมือนนั่นอเมริกาเต้อะไรแต่สิ่งใหญ่แต่งตั้งกูไม่ไหวไปนะในนู้นได้ก็หายนะชูจับนะอันตองแต่จีเรียสามันเตะอันช่วยจับปนึงให้จับหายตามครุ่นเกียรติสัตย์เยอะอักเตอร์ใจไม่ได้ข้างข้างเป็นเต้นจอมไรบางไก่บางประเจ้าเอเลสักไรจากอ่าสักอับมาจีดมาจีดเท่าไอ้สักสักใบล็อกใบล้อนะเหม็นสักใบติ๊กไม้สักใบล็อกใบล้อนแต่อาซูมกําซานอาเดชาอาชายจะจออาใจไม้โดยสักอันจะขมายตึกอันชื่อจักโดยสักอาใจไม้อันจะยวนมาหายอันจะชื่อจักหรือมาไปห้องก็มีหนูจับจีบอาซูมกําซานมาเปียอาใจไม้อันก็จะยวนมาหายอันชื่อจักโดยสักอาจุนใจไม้ของพงทัวบาขมายแต่อันจะขมายอันชื่อจักเลยเป็นอันขึ้นจะทัวบาจุนจีบขมายจุนจีบอันเวียนี่ค่ะมวยนั่งอ่ะเวียธาตอนยังเจ็บบันได้ลุ่ยอันนั้นด้วยตัวจอมรายไอ้เจียงตาตัวเองกับจะสำลับปูรถไม้บันตัวเองการดำเนินบ้านเบอร์ให้บอกปลาตัวเองเจ็บบอกเจ็บรักกับสำลับเงินสำลับตัวเองตัวเองมาจีจันทำไมบ้านไหนมีใครสักนักบ้านตัวเองนักกว่าสนามเชียงเท่าโดยเจ้าอาเปียลฮอนไซน์นะสักไฟนี้นะอาเปียลฮอนไซน์นะเบาเวียมันบานสำหรับขมายเวียมันบานทั่วบาปขมายเตนะเวียอับเมียนสักในสกเตเมนเตะอาเปียลฮอนไซน์อาใจไรอาเชียมเดรชันบ้าให้มันบานทั่วบาปขมายบ้าให้มันบานลือโซสมไรในการชื่อจับบาปโบราณขมายให้มันบานขึ้นติดขมายขมายโฮให้ยูรอนเนอร์ขมิสในสกเตเมนเตะอาเดรชันอาฮอนไซน์อาเปียลจังไรอันชูจับนั่งไอ้ทั่วบาปขมายนี่ไปเถอะบาสหายคู่คือยุงขนองเป็ดเลือกเดรชันที่หน้าเดรชันอำเภอไหนทั่วนี่เมียนไซคลาปเจอ่ะผู้ให้เมียนไซคลาปีสำลักกับจะดังนั้นผู้อันเมียนไอ้เมียนคลาปเจไหนบอกสบายใจไรไอ้เนี่ยผู้ให้กีกระเดชันไอ้ยังเห็นลุงไซนั่งเรียกเรื่องใหม่เรื่องปวดขมายไอ้ตาไอ้เตสวัสดิ์ตาไอ้เนี่ยกลางปีทั่วมาปวดร้องขมายตอนเมียนวิธีไอ้เซนเนี่ยกลางปีกลางปีสหายคู่ตุ้งยงครั้งตาปีหุ่นไซเมียนวิธีไอ้เซนเนี่ยสู้ถ้าปวดจอมไรไอ้กลางปีจับเกตดักก็กลางปีกับเรียงกับแหงเกปวดแหงการดำไนปานอัดบ่าวปวดแหงมันชกกับสำหรับจับเกตดักก็กันงั้นก็ปวดแหงเลยจะเจียงเจียตอนตลุปปวดแหงนั่งวับไตห้องปวดไตห้องรับเซนปีนี้ไอ้เจ๊โดยขณีอันโจสตั้งตามบทนะอันเนิร์สโรเกอันเรียนฉบับเกอันเพื่อตามเกอันรู้สู้แต่อันตามด้านโยบายอันเจ๊เจ๊ดอซาเมจอยมาไรเห็นนี่มันเจ๊จะกลับเจ๊จะรับเจ๊จะบอกประอันนั้นตั้งทอมาได้ยังไงก็ว่าจอมาไรเหมือนเจ๊ไทโธบอชนาทรัมตร์ก้มกลับเกก้มสำรับเกก้มโยเกดักกุกทั่วไปตามตรงตามยุติทอเตอร์ยังเตะอเมริกากระดากกระหายชื่อจับเจ๊เป็นเจ๊จิ๋มเจ๊เป็นยังไงแต่ในสากาดักน้อมป่วยคือสตากาดักน้อมเอาขมายเติมหอนไตรเอาขมายนะเราเรียนสบายจังอ่านนั่งคือกำพังแค่กี่ชื่อจังว่ายังเธอตั้งเตือนนางจีขมายนางกี่เจริญนะคือป่วยหายนั่งแบบเจี๊ยบเท่าก็ดักน้อมบักป่วยหายนั่งคืออัดมีนกับนัดหน้าล้อเถื่อขมายที่จุดร้านเถื่อขมายเป็นสกัดอะไรสักคือป่วยหายดักน้อมแต่เอาแต่เดชาจังที่ป่วยหายเติมตัวนะตรงเวอร์เดชาตลับเตวิ้งคือก้าเจี๊ยบไปเจ้าก็ดับประดาซาป่วยหายยังตลับเตวิ้ง
บ่ปู่อ้ายได้ใจโลกเอ้ปู่อ้ายได้ใจโลกเต้พี่ปรู้โลกกว่าเธอหล่อหล่ออัดได้ช่วยองค์การมนุษยธรรมอัดได้ช่วยประเทศนั้นได้ก็ช่วยไปแต่อ้ายใจปู่อาจอมไรไอ้หนึ่งกล้าดักน้อมจอมไรไอ้นั่งอ่ะเวียเข้าไปฉบับอันตรายเชียดเวียเข้าไปฉบับเวียเข้าไปฉบับเชียดอันตรายเชียดสักไงนั่งนะแล้วไอ้โซ่ป่วยด้วยกล้าปีประกาศฉบับรวมเรียกไม่กำจัดไม่สำหรับไม่เอาไม่รวยจะไปป่วยเองจะใส่กล้าไปนั่งกล้าปีโยชพวกไม่ตกใจเลยเก๋กล้าปีปนอปรีสัมทีนาเก๋กล้าปีปนอตรวจสมบัติรายสัปดาห์จังต้องเอาไอ้ป่วยจอมรายยุนป่วยเองจะใส่ให้เมนทอลอยจะไปกิสกอร์เลยนะองโกวดได้เจียมหมดดอกบอดอนตากไม่นะได้บ้านจุ่มโนลอยมาชั่งน้ำรอบร้อยเลียนดอลลาร์ไอ้พวกอาจอมไรเองไปเพิ่มกองเทอยอายุนย่อมาชนะมาเพย์ซ้ำสับเปลี่ยนละเมียนตามมันได้ชกเต้ได้ไปเพิ่มจังนะอาเซนจิมันได้เจี๊ยกเอาเพิ่มจังไงปรีบซ้ำปฏิเนรบเลียนให้ตาเขานั่งมาชนะมาชนะนะย่อปีอาประอายุนนะมาชนะปีบุญเตอร์พรามติปีบุญเตอร์พรามโดนไล่เขานั่งมาให้ตากรอนแต่สลักเชื่อชูนะย่อมาเพิ่มเจี๊ยเกลือจำนั่งบัตรให้แต่จอมไรเนี่ยเวียบดอปรีบสมเทียนแต่เมียนเชิดอ่ะหรอรอบเลียนให้ตาเกกับลูกติดออกสู้บ้านจะนอนไว้จอรวดออดจอไอ้กับจนดังออให้จอลอยเฉยพวกอ๋อลอยน้องเพื่อหาฮันเฮาคณีเวียนน้องทำไมกันแต่เลยเต๋อพวกรถไม่กันแต่กรอเต๋อรถตากันแต่จมเปียกเต๋อเราห้องมาดอสับไงเนี่ยพวกไอ้จมเตี้ยท่าอาบวัดอาบวัดอาบวัดจมเฮียนดันดาวจมเปะเกรอบเก้าทนเทียนก่ออชราอนนะให้อาบวัดต่างหายจอมไรนั่งวียกลอยนั่งเต่าอาบวัดเนี่ยนะรกจะรวยจมโนนั่งเต่าอาบวัดส้มแต่รวยโจรคาเซอร์บักไม้นั่งก็อดเมนไอ้รวยท่าพิการนั่งอดเมนเอาเหมือนไตรริจการปริทินประคายกรอนเพลนั่งอดเมนเพลนั่งคือฟ้าบกฟ้ากรอยพรอนเล็กพองกันนะมาแต่เฮียนคลาดำใบรัวลวกเครื่องเงียนนะเทอร์สไลโคสไลเอซับไปยังดำใบรัวรบประคายรักรุกร้อนให้อ่านต่างเวอร์ต่างอ้อมนั่งไงได้เจียงเคยบอกเขาช่างบ้านเจงจักดาวกับไฮมาอ่ะสถาบันว่าจะทำไรว่าให้มันสนับการเชียร์ไปเจ้าเต้ลุ้นโจมสร้างใหม่ไอ้มิงเตอร์ว่าทำเธอเจ้าหรอกนะก็มาตึกก็มาเตะว่าให้มันจังสนับนะเรื่องเจ็บไปเจ้าตัวแทนของพบลงมันพบรถเจ็บไปเจ้าขนาดกับไฮเต้เธอทำเธอเติมไม่นานกี่เจ็ดที่สถาบันก็มีเรื่องชกจอมเมืองอันเนี่ยจบจำปราบเต้าปวดอาชัยนะปวดอาเดรชานปวดอาชิมเท่าเตียวปวดหายนะเพศกรอนแต่อันเจอันเป็นปากบอลเองนะเธอไอ้บัดบังไปย่อเจ็ดได้แต่อำเภอหรือว่าอาเปียลฮอนไซได้เวียกุมปงทั่วตุกบกเหมือนมาโปรดขมายบำพลางจีดขมายให้วิจิคิดกอดตุกเวียอากระยุงขนองอัปละอันปลาใบจังบาสันนี่มันจังไอ้พวกเยิ้งเจ้มวยจีดอ่ะนี่ยันเอาโปรดเธอปฏิกรรมเตอร์ปะแกะกัดกระบาลเองมองบัดเจ้เลยโยปะแกะเล่นกัดกระบาลมองบัดเจ้อัดมอดก็สโลว์นะขมายเธอไอ้กรมการเนี่ยนั่นสโลว์อัดมอดก็เลยไอ้ซาเอาขมายเมื่อกี้บัดเธอกาเจ้เองบ้านกับบัดปะแกะมึงกัดก่อยเจ้ามองอันนั้นอ่ะอันนั้นแกถือกาเจ้นะไอ้จังบ้านจังไงตามปัดแห่งคลายน่ะปวดรถไม้อัดเทียนเจ้แต่แห่งคลายอาการอัดจีนก็ได้กระอ้อยงมอ่ะจังไอ้บ้านป่วยเนาะอัดเทียนเอาไปซื้อปัตตกรรมล้างตะปีใบเนี่ยเราพยายามกับตัวจับหลงเรียกจับแกนักก็คลายแกถือปัตตกรรมอาจอมรายก็คลายเฮียนซีเฮียนซองเฮียนปล่อยบ้องเฮียนชกกุกปวดรถไม้อ่ะรถชนะบักไฮกูซองแต่ละหดแต่พวกอาจอมรายเองเคยแต่ซีแต่ละหดซีแล้วก็ต้องเลี้ยงเอาให้นะแต่อับเป็นสองต่อสองพวกรถได้ขึ้นบ้านซีพวกอาจอมรายให้สควอตได้อัตนาอีนั้งหรือก็พวกให้หลงงงคลายไปเถิดนั่งอ่ะแต่ประธานพักการเตี๋ยเนี่ยคนใหม่มวยเตี๋ยไอ้เบอร์นี้นะเพียบสาหาวคู่คือยุงขนมเนี่ยมันไอ้เลิกเล่นอยู่เวียบ้านเนี่ยมันแม่จะเลิกตีมวยรอดไปแต่มีการเช่นมาเตรียมเตี๋ยต่อว่าหรือว่าปวดรอดขมายน้อยอ่ะหังซ่าเราปวดอ่ะได้หรือชาวอันนี้ทั่วตกบกเหมือนทั่วบาปก็ยังตีร่นหม่อมพอดบางห้าเจ้าเพียบสาหาวคู่คืออย่างยุงขนมหม่อมพอดจังสัวเตอร์ปวดกระบาปวดอ่ะลูกกระบาปวดอ่ะใจร้ายปวดอ่ะลูกกระบาปวดอ่ะเจ้ามือเสียปวดอ่ะยิ่งเช่นก้อนโตให้มอนไทยคอฟฟี่กว่าท่าสัวปอนทาเจน้องไอ้ดอสไลไปบ้านออดเจนังเจ
จำปรับไหนพวกยืมต่างออกคะแนนกลายเต้แม่นจินเนี่ยรกดำนอสไลเอานโยบายพวกจอมรายตีคืออาจอมรายเด็กน้องสรกนั่นแหละเวียตรรกดำนอสไลเอโปรักไหมนะแม่นเป็นยืมเนี่ยไซอาจอมรายคนไซเป็นจ้องเป็นไซให้นั่งเนี่ยอาปวดเนี่ยนโยบายอาหังซ่าเนี่ยไปเตาไซบัดปวดอ่ะจิตไอ้นั่นดำนอสไลอัดเมียนเอาโปรักเต็มเตี่ยไว้มวยต่อบ้าไว้เพื่ออัดบัดมอดดำไปลุกครัวในเก็บบ้านดำไหนประกาศปะประกาศพวกดำไปแบบไม่สำเร็จไปอันนั่งไงมันเป็นชัดเลยพวกยืมอ่ะนึกครั้งประเทศแมนจินเนี่ยโรคดำนอสไลในโยบายนึกสกมายเต้เนี่ยแต่เตอร์โรคดำนอสไลคืออาจอมไรกรมจอยไรอาหุ่นไซมีเตอร์โรคดำนอสไลก็ไปปีโปรฟิจิเมตักนอร์บอกไปแมนพวกยืมพวกรถทอมานาสมัยนี้ยังกระจายชิมแบบมันเจ๊งมันเต้มันเจ๊งก้าชิชักเฮ้สักปะตายอ่ะบัดซึ่งจะจังโรคดำนอสไลเอาขมายบ้านอย่าปัดก็ได้ส้มออยขมายรวมเคลียร์เงือบมารวมเคลียร์ซ้ำกี่เคลียร์จะทรมวยตุ่มเละอาจอมไรนั่งเจ้ายืมตั้งแต่น้องเคลียร์เธอเจียกันไตรกัดอาจอยมาเนี่ยปวดไงดูวิจองเจ็ดเอ้ยอัดไอร้องน้องสไลบ้านนี่นักเดือดดันเงินกันดันย้อยจังว่าสมัยโบราณไหมเธอเจียกันไตรกัดอาจอมไรเจ้าดำไปบรรจับปัญหาต่างหนึ่งบรรจับปัญหาหนุ่ยโยบายตั้งจิตอันแรกจิตจะเปะยวนจะเปะจันไอสับไปยังก็คืออับมินจะเปะจะเป็นหวยนะเก้สับไงหนาคนใจไม่จะเปะคนจันจะเป็นคนยวนให้ยืมจะร้องน้องสไลไม่บ้าจอมไรไม่ไหนจะเปะนั่งผมเพลอไปนะสับถอนสับหน้ากับเทียบเจ้าแล้วมันเนี่ยไม่จอดหนึ่งสมมุติแต่คนไอ้เย็นมันจำไรแต่คนไอ้ชายมันเดี๋ยวทัดเจนนักสายปัญหาเอ๊ะบ่าวสั้นเจี๊ยบปุ้นเนี่ยไอ้สัวขยำทัดเจนนักสายปัญหาบ้านเอ๊ะขยำส้มสัวตลอดตัววิ่งคนตาขยำเหม็นสัวเนี่ยไอ้เต้ขยำส้มสัวตาอาปีลุนเซนสัวตาอาปีลุนเซนสัวตาอาขมายเข่งสัวตาอาเตี๋ยวไตเฮานะอาเมดมาปีใส่เนี่ยในขยงจังสูดในจังปูมาจังจังในจึงเกะคืออาเลนดักไม้ตะกาแดงปลาอำเภอหังซาปลาเพียงสาหาวคู่คือยงขนงเพื่อมาประเจียวปูรัดในเม่นอาวุธหนึ่งในให้จีสตรีเพนนั่งดักใส่ปัญหาบ้านเลยนี่ให้ยุติสาหิงดักใส่ปัญหาจูประเจียวปูรัดทำไมเอ๊ะพวกอาเดรชันอันส้มสูดต่ออาปีลุนเซนอาขมังเข่งอาเตี้ยไตห้องอาเล่นดักไม้บ้านี่รื้อเจี๊ยดำนอสไลจุดจะซักน้องการดักนอนแบบเตะระบาดผู้หายไงบ้าสั่งเจี๊ยไอ้มันปลาเพื่อสหายคู่คือยงขนงไอ้ดอกไลปัญหาบ้านไอ้ฮะอาเปลี่ยนไซน์อาเดชันอาเชียมขมังอาหนูรู้จับจี๊ดอาจุดอัปละไอ้สู้ไอ้ตัวไปไหนไอ้ชลายมาไอ้ไปหน้าเดรชันปัญหาสับไงนะดอกสายบ้านคือมีแต่มวยกดคืออาฮอนไซนะก้นสาวกันอย่างไรเวียเตอร์แต่ยกก้นสาวหนุ่มเปล่าคือเวียเตอร์แต่เธอตามเนี่ยบอร์ดได้กี่จังบ้านเอาเวียกรุบสุดมนุษย์ดอกเลยนะกรมสักขาเอาลูกสาวมาสิจ่อเวงเรียบจอมกาบอชนาวตามสไลด์หนึ่งยุติทอตลับบักเวงบอชนาวตามสไลด์หนึ่งยุติทออันเนื่องบางปัญจปัญหาให้กุมเงินกาบอกพระนักเต็งตึกเจ็ดกุมเรียมกุมให้หรือกับยกโกโจบอได้เชี่ยกันเชี่ยหรือบ่เวียยกมาดับไปลุยสันลักชนาวไอ้สบายมากเลยตื้อเพื่อตามสไลด์หนึ่งยุติทออันเนื่องบางปัญจปัญหาใต้บัตรเส้นเจมินอารถทับบัตรจอมรายดังเทียดเวียบล้อมเวียนลุยจะชอบไปพร้อมสันลักชนาวปวดเทียดปัญหาเลยแต่มีนเราได้ปีโปรโปรรถสับไงนี่กี่อัดความโตอาจอมรายหนึ่งตีจังให้บัตรสั้นจีบยังบอชนาวตามแสดงยุติทว่าคือเวียนหนังจังอาจอมรายนี่วิสับไงนี่เป็นอะไรบอชนาวยังให้บัตรไปเปล่าไม่เท่าเตี้ยยังมันปัญหาล่างเตอร์อัดเจ้าจ่อปัญหาจมูกไปมันชกมันชอปัญหาจมูกยุ่นปัญหาจมูกยุ่นตอนจับพังปัญหาจมูกจันปัญหาจมูกจันมันชอปัญหาตู้เตี้ยแบบพบก็อาจอมรายนั่งเวียนบังการแต่ปัญหาก็อาจอมรายนั่งไงต้องเลือกรักเวินเนี่ยไอ้ท่าบ้านในสกมายเจริญขยำจังจ่าไปใต้เบอร์เนอร์ยุโรปะปลาเพียบสาหาคู่คือโดยเจ้าอาปีฮุนไซน์เธอหนึ่งวันนี้จับอยู่ให้วิญญาณขนองนะ
อัมพินเอาไว้เดี๋ยวไปกับพงปลาเลือกปูรัดขมายนักบ่อนนักเราจังปลาแต่ไหนเป็นจังกรอนแต่เจ้าอัดขังบ้างไงปั่นใต้อาพี่รถไซน์นะเวียบังไฮปีเพียบสาหัสคู่เครื่องยนต์เครื่องเวียทั่วบาปูรัดขมายปักปอนมาอยู่จุดวัดกวาดมีระบบสนามกุ๊กบัดอยู่ไฮนะจังไฮเมสไอ้กระดอยจังจังยี่ตลับตะเบงตรำตรายมาสั่นจะเจ้าไปเจ้าโดนยืงอ่ะคือยังตระจับเราซาแต่เนื้อสักไม่มันไอเจไปเจ้าบ้านให้บ้านเนี่ยนึกสักไงนึกเจไปเจ้าบอสไปเบียนตลับจะวิ่งยูดังถ้าพวกรัฐเพิ่มบ้านให้อะบัสเซนจีนึกนะนึกบอสเต้นนะกิเจไปเจ้าเจ้าอัพมินโจ้ก็เกย์แต่บัสเซนจีสักไม่กลมจังอัพมินกาเจไปเจ้าไอซอกไปเนี่ยกลายเป็นเจไปเจ้ายังเพื่อนยูไปให้ด้วยบอสเต้เถอะเพื่อให้ด้วยกี่เองเถอะยังกลมดาวไปชนะตื้อเกย์แต่ยังตาบุตรชนะตื้อเก๊กคือมีแบบบ้านจริงคือแต่ตัวนั่งนั่งอาเพียบชนะแอร์สำหรับตัวเองจริงนะเนื้อสก๊อตเก๊นายโยบายเก๊ละอ่อนจังไม่จะเอาเนื้อมีเนี่ยมันความตรงเนื้อมีเจ๊กับเป๊กกับปอกตัวตัวเอ็มมีเนื้อมีแมนอ่อนเต้ตาบัตรเซนจีนายโยบายด้วยฮอนไซน์ในกราบเต้ไปนะอัดบ้านเหมือนมาอ่อนเต้ปอลรอดไอ้เตียงต่ำเละโอ๊กบ้านดักกุ๊กให้แมนแมนตกไอ้บีไซส์สับชั้นตะไลจีตะไลก็บัตรจีสำหรับไฟสำหรับไฟบัตรจีสำหรับไซส์สับชั้นรุมเล่เก๊จับเก๊ดักกุ๊กเราเรื่องกี่ไอ้สับไปยังต่ออันนั้นดูตะเคียนแต่มาเส้นนโยบายจะเอาไปในกราบเตะเนี่ยบนจังไห้บ้านยังดังท่าเราเยื่อหนีเย่เหมือนบ้านท่ามบ้านสกไม้บ้านโอท่ามบ้านไห้บ้านนี้ในกราบเตะเนี่ยเราจะเยื่อเราเจงเจไปเจ้าพี่มีหน้าเจไปเจ้ามีหน้าบ่อสบายมีหน้าวันจำมีหน้าตัวมีหน้าแทมีหน้าสระเท้าสระเท้าเฟ้อไอ้ที่เอาแต่บ้านโอนสกไม้ละเอาดังปีกจะเท่าเตี้ยหรือบ่พี่อารถทามาจอมไรหนึ่งปลาปัวเตอร์ปัวอาไตหาวไงนะกรอนแต่บองโอนนะบองโอนสตรีกดจีสตรีเพิ่งอันเกาตาอาชกายมุ้ยได้เลือกจับเบากดเตอร์นะอันส้มอุดตื้อดักบันดาซาไออัมเปอร์ได้เห็นเธอนะเตอร์แต่เอากรมครัวสายจะตัวขนมมากรัวสายเตอร์แต่จะตัวครัวสายหนึ่งไอเธอจังเพียบหมุนคลายบอลเนอร์เราไปกลมเตอร์ถนัดจับเบาสตรีตึงขนาดจังกรอนเธอไอดูแลก็เมนโตด้วยแต่ให้อันจังปราบประเดชาในจังน่าอาจอยไรโดยมาปวดเชียมเท้าเธอปราบกรุบรูเพียบพี่นั่งให้ดำน้ำสไลมันลุกคลั่งดักนอนประเทศพี่เจี๊ยดดำน้ำสไลจุ่มคลั่งดักนอนประเทศขมิ้นเอาไว้กล้าพี่กุ๊กจวักกับเรียมกับให้ได้น่าดักนอนประเทศเดี๋ยวเท้าเตรียมจังอันสู้อาจอยไรอันจังน่าอาปีโดนสายอาเชียมเท้าอาชีพเดรชันไม่ไอ้จราไอ้ปากกาเลยกำนาไอ้น้องบันจะไอ้โคเครื่องยุงขนองไหมฮะอาเปียเดรชันยกดมน้องสไลพิษสาหัสโคเครื่องขนองการมารกดมน้องสไลนั่งไอ้กินดมน้องสไลไอ้ต้องนอนบันเตะฮะขนองเนียมจะไม่ดักน้องบาสันมันบังฮันพิษสาหัสโคเครื่องยุงขนองดักกุ๊กดักจวบตาไอ้เมื่อตาไอ้มันอายุบานก็ไอ้ฮะอาปีหลงไซน์อันสวยเนี่ยชอลนักมองสายสุดชั้นตายเหม็นเหมือนซาลไว้สำหรับกูรอดไม่กระติกาชื่อจับกันเรียบร้อยปะไอเหมือนซาลเอขมายซับขมายนี้ขมายเหม็นชั่วตาขมายเต้ปันตาได้เหม็นเอาไว้แต่เหม็นอังนวลนุ๊กเหม็นอากาประมาณมือเงยรอเชี่ยกูรอดไม่จำหน้าสกติดเฟอร์จิกเจ๊กกี้กรุ๊ปตีกันไลเราซากว่านะเราซากกันตลอดว่าใจมายไอ้นั่งกรอนแต่อันพระเดชาเจ้าจะถากเกาะแต่แม่บางไฮปีเพียบสหายโคเคยงขนมเราจะอัดเขาสำลักจิวัตเกตเราจะอัดเขาทั่วตุกบกเหมือนโปรเราจะอัดเขาหรือมาใจมายเต้บาสันยังอันเนี่ยเจนตอวานังกอดเจนตอวานังกอดมีหนาวดมีไอ้เต้มันทาเต้หายเจียนเจี๊ยบบ่อรอเต้มันทาเต้ซอกตายจีสตรีเพชให้พวกหายซะเต้มันรื้อเปล่ากำลังปิ้งหายเปล่าเนาะอำนาจเปล่าเนาะกำลังจะจับกดเบาไอ้กึศเมื่อตื้อหายก็เท่าไม่อาเดะชันไปโดงหายสร้างไปไอ้รื้อมวยหายจะโดไปโดงสกายนะโจ้ตะขนมครัวไหนเฮ้ยอันจังสุริชงอเจ๊ไก่ล้อนะจัดไก่ขังนะไก่ล้อนะไก่ชุดไม่โดนไก่ชุด
กมโยอาปูนี่โยตเปรียบสิบหัวชกายปูอันนี้วิชกายชกูชกายเกสิชกายอนาคานายจะรับอาปูนี่น้องเอาดังชอยตีนะเนี่ยปูอันนี้อ่ะนี่ไปคือททำารถชกายแต่กูในกว่คาือตจรมงรายเนอีั่ยนนี้ฮะให้จังจมเรียบบางโอนขมายยืงอ่ะบางโอนขมายยืงเอากระเล็กมือประเทศจิตคางยืงไทยให้หนึ่งยูนอ่ะได้จีเกะประเทศจังสุธาตายูนนั่นเดี๋ยวประเดี๋ยวเอารถทาบาไปถอยตามเปิดจัดเดี๋ยวกลมมันได้ฮะไปอัดได้นะอัดตะก้ามไหมดกติกดกตีนะเอาสายเดี๋ยวสายรถทาบาจังดอกประดิษฐ์สัมปทานเอาอย่างจันพวกรถมาเพื่อปฏิกันให้ประมาณไงประมาณชั่วโมงเนาะเธอปฏิกันเรื่องไงคือพวกกีดสโลคเนี่ยเธอปฏิกันแต่มันลองให้ก็เอาเป็นเมย์เอาเป็นเก้าอย่างเป็นอะไรนะดับไปเต็มเต็มมาใจมันคือกีดสโลคเนี่ยแต่มันเป็นเมย์เก้าอย่างน้ำมาเอ้ยคือกีดสโลคเนี่ยแต่มันลองนะเจ้าเยอะเนี่ยยังอ่านอนุญาตคนไซน์เผื่อไปบ้านตามจัดอาคนไซน์ไปเล่นยุนเมาบังตะเลซับเฉาะเตรเฉาะไอ้สับใบยางต้องอ้อขมีนะจิกบาทไงทำไมกรันจะจับเตรียสเอสเอเธอสเอกิสแมพเฉาะเตรียแมพเฉาะเตรียมากรมกลัวซานะจับขมีจะตัวของเขาอย่างชื่อจับอ่านใหญ่ตามตรองอ่ะยุนในแบบเก้าโกนแบบเก้าเจ้าไปเผื่อไปบ้านตามจัดไปโจมันต้องพูดต้องพูดแบบพลานเตรียทำไมอ้อปัญหาแต่ทำไมกรันเรามาเกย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 เตรียจะเฉาะเตรียนะอันชื่อจับว่าก็เธอว่าทำไมยังนะนะให้ทำไมยังจีบรอมบราณมาคือยังตะรอปรียังตะรอไตรยังตะรอโจปรีรอเอารอเชื่อกิจแบบไปนี่บราณบอกทำไมยังโจปรีมาปลายมาเวงบานสักบานโอบานเอหมดดำใบดำเองกรมครัวซาอะไรนี่โจปรีกับเชื่อกิจจับกระดับอันนั้นกว่ากับเชื่อจะเอาเฟอร์เตะเฟอร์ไอทอมาได้นะนะพวกไอ้กิจจับเนี่ยตัวตายจริงจังดำใบเนาะตกอ้อยพวกอาชวนทอมกับผมเพลย์มาลานเชื่อปรีรูให้เชื่อไปสักไม้อ่ะบอมต่ำกอรัวปอนชนะไม้อัดให้ใครยังไปนี่โจกับออกจับเชือกจับไปยังมาเทือกเตะเธอสมัยคืออัดอ่ะอ๋อมาเป็นจนอนนั่งไงเอาใช่พี่อาเนี่ยยันเอาปูอาชวนทอมนั่งกับไปลวกอ๋อลิงให้เมื่อรัวปอนชนะไม้ในใครยังเป็นไปให้สู้ไปหรืออัดนะให้ใครจะกลับมาเฮียโฮให้จะไปหลอดอะไรก็ไปอัดกับไปอยู่แต่มาเทือกเตะเผื่อมาตายไปอ๋อเอาซาปูอาเจ้ามาไรนั่งไงไตรดึกเนียนจังบางครั้งแต่ปวดรถทำไมสักแบบจังนะโรซี่จิ้งจำครั้งกรมครัวซานบัดเต็กไม้ทำนะอ๋อเฮ้ยใต้ปะดาวอย่ายวนมาดาวยวนมาสตูเตรมาเฉาะเตรยังลืมเก่งยิ่งถาดเนื้อบางอ่ะทะเลซับทะเลนั่งอ่ะเนี่ยเธอเฉาะแต่เจ๊เฉาะไอ้น้ำไม่ก่อนดันจังแต่อ่ะเตรนี่จะไงน้ำเมาไปเมาอ่ะเนี่ยอ๋อดังทักเก็ตโรดบีบนะแต่ลิโซบอกบางองค์ใครเนื้อตามาทะเลซับนั่งกอดมาถ้ายวนไปเมาเฉาะเตรอ่ะตู้อ่ะทอมเมาต้องเอาให้แค่นี้พี่บังคลายจังอ่ะเนี่ยแล้วยังมันตนังมันเจ็ดตามยะบันไดเฟซบุ๊กนะเนี่ยใส่เซนจันทอนเนี่ยเตยจีแพทย์เยอะบ่าลูกครูสุนทนนั่งสุนทนนั่งได้เจียครูบังเรียนในเมียนมาเนี่ยสกาเจียดดำกระแตเจียดปูนนั่งแล้วกวาดกลมปงใจส่งครูบันตอนโจ้ต้องแปดคือพออะไรต้องตู้บันตอนโจ้แปดยังส่งไอ้บองโอนขมายเงือบล่างกลมจันดาวเปย์กับจับบองโอนบองจับบันบองโอนชื่อจับพิษสาหาโคเคยุงขนมหรือว่าพวกอาเปียอันนี้เวเลงไกลเงียบบองโอนให้บองโอนตรวงเอาคลาวเลยสมรจโจเตะข้ามให้ใส่บองโอนมาบองโอนหนึ่งเตียนเนี่ยเตียนกบัดมากับหรือไงตุ่มรอบองโอนรอกบัดเคยเนี่ยพวกเปย์ไรตระคลาให้ซีเอาให้เป็นนี่ฮะพิษสาหาโคเคยุงขนมหรือว่าอาเปียฮุนไซน์นะกรุกรองเลงบานให้เงือบลางบองโอนเงือบลางไอ้สโลคเนี่ยกลมเงือบลางละไปละป้องปีมดบองโอนทำเหมือนเห็นเงือบเต้ขมิ้นเนี่ยนอนมกไอ้เลยนี่ลูกครูรองชนยุบไปจนขมายยุบไปจนขมายเท่าระแล้วบองใส่ในเตจีแพทย์เยี่ยมบ้านลูกครูสุนทนเนี่ยพวกกวนเงือบหายให้ไอ้บองโอนมันเงือบพวกกวนตรงปุ้งรองครูไอ้สาเพียบสาหัสวัดจนไปกันไอ้ซาแต่บองเอาท่าไอ้เงือบไม่ขึ้นเมดักนอนขึ้นเนี่ยนอนมกไอ้เลยนี่มีเนี่ยนอนมกให้แล้วพวกกวดเตยจีจนรองครัวเตยเคยทั่วปลาเธอตกบุกมันยังยังสาหาโคเคยยงครองให้ไอ้บองเอาเหมือนเงือบส่งเงือบนางต้องเอาเขี้ยบองเอาเงือบดำใบบองเอาเงือบดำใบรั่วมันเป็นเงือบตรอมดำใบรองจำใครสลับเต้บ่าวบองเอาเงือบบองเอาไอ้รั่วรวดเอาเงินหลักที่ตะเกียบทับไตรุ่ยพัดกิจการรวมโลกทั่วบ้านรวมจนไรกล้า
ต่บอกบองบนตรวมตรวมรงจังไทยสลับนุ่งสมประบองโอนจังอุจจาระมอโอเคถ้ามันยังมือมาชุบมันยังคือยังบานเกินมองชิมบอวิดเอาหนึ่งให้คือยังเกินยังลุกมองคือยังเคยแต่ลูกเพื่อนไอ้วิจับบอกบองบองใส่บอกจังกลมร้อยยังสาหาคู่คือยังกลมมาปดตกเต็มขนาดบ้านเจ้าให้นักการนั่งป้าตื่นเลิกกรมครัวซาบองโอนไม่เอาตื่นเลิกอาเดชชาได้จับบังบังเซมเนี่ยน้องเบาช่วงจังดังนักทับเป็นน้องเบ็ดโดนเวียนมีชิมใส่จังดังเบ็ดอาเดชชานั่งนะบองโอนส้มจุยเธอมันเนี่ยนะเกยทอดบันมุกอาเดชชานั่งนะเราบังฮันมุกเวียนนะเอามาให้จุนของโปรรถไม่มาสกอยจะมาเพิ่มแต่อาเดชชานุ่งมุกหมดเวียนไหมมุกเจี๊ยบใบซ่าอยู่แล้วก็มุกเจี๊ยบอย่างเจี๊ยบเปรี้ยเจี๊ยบอาบจังเคยมุกปิดรอบวิ่งบีมาลินมีใจห้องบีกันเจียหุ่นแซงใบมาตอบผู้อ้ายไงมาห้องไอ้สมได้พูดมาห้องไอ้สตาร์บันโจเลยใบมาตอบไปไฮซัสฟันฮัสุมาโนวอดกิชรีเป็นใช่มีนังไงมีไตห้องนังอ่ะบ้านบ้านจะเอาไอ้เต้ปูไปคูชกายไปคูอัดเอานังอ่ะจะแต่ไม่จิ้มเตี้ยวอัดกระดานไปผมเอาไอ้เนี่ยเอาแต่บอกว่าบ้านนาเกมีนรู้อะไรระชานนังอ่ะสมจุยบางหางพองจังเคยรู้ปิดบ่อเวียตามุกวัดเวียนุ่งเวียโดยจีสักเป็นรู้ก็โดยปรุนเข้มจังสกอลละจังเคยเนี่ยก็สาหาคู่เคยยุ่งขนองไหมส่งบองโอนน้ำเมียนรูปวีส่งจุยผังฮานพ่อบองโอนผังห้อยบานโปร่งเปรียดบอกบ้านสกอลชั่วสกอลอะไรอะทานบองวีเตี้ยกันตลองบอกถ้ามันเห็นผังห้อยได้ส่งพยามาปุกขยมขยมแหนบผังห้อยให้ขยมเรศาตัดสัญญาในบองโอนทำไมต้องสมุดตุ๊กพักติงเออการบางทีการโปรดสารดาราจะยังโปรดต้นสาวยังหายดาราจะยังอเมนอะไรกลางที่โปรดสมัยสมัยยังหายบ้านก็เอายังรวมเคลียสามกีเคลียสโลเคลียเงือเปล่าต่างออกเคลียยังเถื่อไว้อากาเต้สมัยตาฮุนเซนบีมาแล้วมีกบิเถื่ออากาแดงจังไรบางทีเตยจุดไหนลูกจิตราอ้อยอังกระเรเอาแต่เฮียนติงกบาร์ปูอามันไตรริจกาคลาคลาอาแต่เฮียนคลาเนี่ยปูอามวิไฮดัสนั่นไงนั่นปูเนี่ยคลาติงกบาร์ไอวีจะดาวนะดาวไปมาตุกอ่ำนายกับบาวีวีอ่ำมีมาในไอเต้ฮุนเซนน่ะให้อายุนุ่นได้บุกร้อยอาตู้ยืมมันชนะทอมไหมอาตู้เป็นหมอปลอมอาทอมนักจอร์เพลสมานะบ้านเนี่ยเอาแต่เป็นหมอปลอมนะจังให้บันเจียงนั่งรวมครีปรัวนั่งวิจุนัยตะกล้วยดำใบเต็งตะเจ็ดดำใบปมโป้อังกระเร็ปบอกวีไอซับแบบยังแต่งอ่ะนั่นไงเยื่อมันเอายังเติมมาแน่แน่แต่โตโตจมวยเบียนะแกเอายังรวมครีเฟิร์สไอ้เราไปพบโลกนี่เคยยอดนักไทยก็เกิดรวมครีนั่งก็เกิดรวมครีนั่งไกลนะก็เอาเกิดเฟิร์สไว้ก็ต้องรวมครีจ้ายังนักการยังคิดตัวสาวยังเอาเป็นเฟอร์ไว้บ้านเนี่ยจ้าอะไรเนี่ยนะไม่พวกยังดีกระได้กระได้จังพวกยังมีแต่การใส่สมองปิวนิ้วดาวบองโอนไปเจียโปรัดทำไมเงือบล้างบ่ยังเงือบล้างออกคนนี้บองโอนมีในจำไหมกีธาจังเกิลมือกีกันบะแต่บะจังเกิลมือบะกันยับบะเต้ตามเมื่อมีเตน่ามวยได้จนปลายกาพร้อมประกวดเอาซึนักซึในปูรัดหรือกระหายท่านฤทธิ์ไปเจียทับตายได้ขมิ้นเลียขันเนี่ยได้สมัครเจตเลยอัดเมียนเตสัตแต่เตื้อนะประเจียปูรัดนั่งกำลังมหาชนเอากบาปวดเดรชันเอาหนูโจมเอาเงือบล่างรบประเจียปูรัดขมายต
ตาโปรโมทร่มในกำลังมหาชนตึบยึดอัดพลักดูบ้านการได้บ้องโอนกับปุ้งแต่คลายยึดเคยยึดกันเคยปล่อยในชั้นยึดกันในบ้านจัดได้บ้องโอนบ้องโอนเคยปล่อยในชั้นยึดกันในบ้านจัดเลยเวทเฟอร์บ้องโอนปีมือไงต้องมือไงกันแต่สหายแต่สหายตื่นได้ใช่ได้ทราบบ้องโอนคลายวิ่งแต่บ้องโอนเงียบแล้วโดยการในอาสาในสองนั่งจังได้เวียบบ้องใส่ยิงปุ้งลูกครูซึมทนนั่งตึงตุกตึงขนาดนั้นนั่งปีน้องบ่บ้องโอนไอเดียสายจมหอมานะปลุกอุกบ้านน้องบ้องไม่เอาเอากราบต้นคราวไว้เนี่ยยืมเงือกแล้วออกเหนียมจับอาซอนส่งเงือกจับน้องไม่ไว้เนี่ยว่าจะทำไรนั่งจะรังเวียดูจอนเวียดแหลมตีกับไอ้อัดได้น้องไม่บ้องโอนเสือกำลังเหนียมเวียเฮียนี่พวกอาไตหางอันนี้เวียเฮียนอ่ะเดี๋ยวสร้างบ้องโอนคลายเวียให้เวียบานกับบ้องเพลิงเคียวพวกอาเดชานขังเลือกก็อับบิลฮุนเซนโดยฉันให้กำลังมหาชนนั่นคือเชื่อกำลังมุ่ยพริบโดยจิบจุดแต่จนประกาศอย่าคลาดเวียนอย่าเยอะเงือบล่างบองปอนเงือบดำใบรั่วบ้าสงอมเริ่มจังไงสลับเต้เมียนตะการเงือบล่างเต้ให้ชกปราบเปียทานเจ๊เงือบอย่างไม่อัดมินเบ็ดมอมเมียนให้พวกกวนเงือบล้างบังฮันนะบังฮันอัมพีเพียบคลาฮันไอ้บองโอนดาวตามพวกก็แต่บองโอนมันเปลืองเงือบบองโอนก็ได้ไอ้กวนดาวเตอร์เหมือนไอ้เตอร์กิจจับเธอบาปกิจจับแต่กุ้งได้จังหวะกวนเงือบให้เข้มชื่อจับนะเข้มกรอนแต่เมื่อปีจบง่ายแต่บองโอนรองครูต้อให้แอบชื่อแมนวิแองค์ในชั้นแต่เหมือนรู้ปล่อยปลรอดยังชราหนะปลรอดยังชราเพียงอาสนะสกชไกชกุดกันเจียยุนซีไอตังเตียดชราหนะไตเมาไปยืงนั่งอาตมาในยมเรียงขลุ่นอัดเจสามกี่เนี่ยใบบักเนี่ยไกนั่งยุนดังจำรักสาวไหมใบบักตะวันนั่งไงที่ผมใบสับใบยางก็ดำใบนั่งไงเคยอย่างไรอะไรเนี่ยเคยนโยบายยูนี่เบียบำใบจุกหน้าปะสองกุจิตอามวยเตอร์อาหงสารดำใบจอมปานดำไหนเตอร์มวยมันจะเฮียงที่นักคำปรังใส่ดำใบไอ้ปอลรักเงือมาเตอร์มันจะเฮียงที่นักคำไอ้ปอลรักเตอร์ปฏิกรรมได้คลายเกณฑ์จับหนักของไอ้สาวไปยังฮะก็อาตื่นยศตะซักเตอร์เจอหนุ่มใบปักเนื้อทั้งไปเนี่ยจะอัดรวมเพียงจังยศตะซักบอกใครอะไรยังไงนี่ใครนี่ใครบุญดำใบบ้านดำใบกรอบกรองดำใบบ้านดำใบไปชโลกับจักเนื้อดำใบไปจักใส่เนื้อแต่เชื่อตามยูนตัวใบจะมาอยู่นขย่มชิคาก่อนเลยเต้นก้นใหม่ไงนี้ไงบุญไงปรับเปิลตอนนั้นไงจันบัวไหนรีเลื่อนไหมไม่ได้ไงบุญไงปรับเปิลตอนไงจันส้มบองโอนเงือบแล้วออกเรียบตัวใบบองโอนมันบานทั่วลำน้ำมาตีเลียนไปเชี่ยทับไตในตีกรงลงไปเนี้ยก็บองโอนเงือบตามคุ้มสกัดเงือบแล้วบองโอนกรมตรอมต่อแต่เดียดไงปรำเปิ้ลเราเงือบแล้วไอ้เศร้าเครียดมาพี่บุญใครกรมเงือบแล้วออกเขี้ยไว้สกอไว้ปอนไว้ชนะไว้ใบใบตะบองอ้นดำใบเตี้ยมเตี้ยก้มไอ้อาจุนไปก้าวไปบานจัดคางเป้นึกสามารถไปไงเตี้ยบองอ้นเงือบแล้วให้บ่าทับกี้กับนับเป้ไปเลี้ยจังให้บองอ้นแต่เงือบมวยปูนเราเฮาเตี้ยฮะงอเตยบองนี่ก็ทางกดกดเลยฮะบอกกดมันรอบรอสายเงียบบอกว่าย้ำโดยจากคืนนั่งย้ำแต่ตอนไหนกดมันเนี่ยไอ้กดขึ้นนานรอขึ้นนานรอขึ้นอัดเป็นต่างอ่ะนั่นไงอัดเป็นต่างอ่ะย้ำแต่งขโมยต่างบองปอนจะโดนมวยจะตัวมวยจะรวยไม่กี่รถเจ๊งไปย้ำไม่อัดควาอัดควาไอ้เป็นกรมครูซ่าเป็นจิตวิริยุทธ์ห้วงกาปีจิตวิริยุทธ์ห้วงโรคซีรีส์คุณมารอบอ่างอัดควาจำเฟอร์ไปเลยจับจำเฟอร์เนี่ยจำสกสันตรานเบอร์นรอบอ่างนี่รอบอ่างเบอร์รอบอ่างนี่ออดได้ในตำแหน่งอัดฟ้าเนี่ยแล้วยังส่งปากกาหน้าบองโอนหน้าเดมินชั่วอาไปเฮามวยจับบองใส่แพทย์เยี่ยลูกรู้ยังส่งนักไม่ใครกินเลยหรอตัวตัวบริณก็ท่าในสระไม้เกมันในเย่บานแต่ขยมในเย่ในสระไม้แบบว่าในสระเกบองในเย่บานแต่ขยมในสระ
พวกยำอัดเอาเนี่ยนั่งในสก๊อตไม้ในยี่เต้อัดเอาบอมโอนสก๊อตไม้ในยี่เต้ปั้นไตเอาบอมโอนสก๊อตไม้สตับพวกในนกไร่ประเทศให้อะไรตรงเนี้ยสตับเขากินปลาท่าอะไรใครแบบมวยไงแบบปลาเตอร์เพื่อปัดกันจังรอบเนี้ยด่าสก๊อตเนี้ยเตอร์เป็นนาพวกนกไร่ประเทศในยี่ไว้ใจเนี้ยสตับเตอร์นะตัวใจต่อเนี้ยเตอร์จนถัดน้องอัดเอาบอมโอนใส่อัดเอาใส่อัดเอาในยี่ไว้ต่างอ่ะนั่งเอาแต่สกิมตกพวกยังนกไร่ประเทศบ่อสบายอ่ะจอมร้ายดึงยอดกับกูดเวียตลับตัววิ่งไฮสตับเนี่ยนกไร่ประเทศเนี่ยนกไร่ประเทศคลาได้ไวมาหาคนไซน์นะอับมินจังปานอะไรไปบ้องป้าโอ้เนี่ยใต้คอมเพล็กซ์อันเนี่ยนกบอลเตะคลาได้ไปความต่อคนไซน์ไปไวสาตามยิบมากุมติดของครูจีดไปไวพาสัมซีอันนั้นคือสเต็ปกูอันเนี่ยนโยบายทุ่งเจี๊ยจีบกับสตับกว่าจอมร้ายหนึ่งไวบอสไปคนไซน์ให้ช่วยใจบรรโตดำใบใต้เอาบ้องป้าโอ้สระไปบรรดังโยต่างคนเนี่ยอะไรไงที่ผมเปิลเนี่ยบัดบ้าบอลบัดเย้ไงติมเปิลมือเสร็จมีเตลฟงเรียนครูได้คอละไงเนี่ยไงติมเปิลก็มาคอต่อเนี่ยเราสกปรกพุ่งใส่งามเมาต่อเนี่ยนั่งไงอัดมินไอบอมโอนใส่เตะอัดมินจังปานเอาไปปอนห่อเถอะจะใส่ก็ได้เอาใส่เตะเอารวมเนี่ยเพื่อวัดกันเพื่อสกัดแบบเพียบนั่งกูยังจังปานอัดจังปานสำหรับไรโปรรถไม้แต่จังปานสกัดแบบเพียบบอมโอนไปยังรวมเนี่ยนั่งกูยังจังปานโอเคยังยังไตรเพื่อการเรียนพูดจะทำวิดีโอไม่ทำคนไม่กับคนไม่ที่จะทำฮะคนไม่กับคนไม่ที่จะวิดีโอเนี่ยคือไม่เชื่อถ้าอาเปียลฮุนไซน์จะมาเจอเคยไงอาจอยมาได้อาเปียลฮุนไซน์อาเจ้าเชื่อในรสชาติอาเชื่อเท่าอาเชื่อขมังไอ้แต่ในใจทานเจประเชี่ยวโปรดขมายรุดแต่บอกสมัติกันแต่อาจอยมาไอ้บ้าเพลงควักมาจำเพียงไงเนี่ยเนื้อสลายบางเมื่อนะอาเปียลฮุนไซน์อาจอยมาอาชิมเดรชันกูอาจะจอนี่ฮะเพื่อจะจับบองใส่น้องบองตุ๊บเตอร์หนึ่งคนพวกเอ๋ยก็ไม่รู้รู้แต่บองสมัติกันจะน่าอาใจไหมอาชิมขมันมาจ้างหายตั้งเป้าอาเพลงควักมาจมเฮียไงน้องเมื่อนะอาพิลล์ฮอนเซนบองกอดยัยท่านเจ้าท่านในสระไม้ยังยัยเจ้าสัวแต่กะเกิดเพื่อปะยมโยเพื่อปะแต่พวกยังกลายเป็นฮะยังเหม็นถึงท่านในยัยให้ก็ยังกัดเพื่อได้กูในกลายเป็นกูเทอร์กูอัดประจังในเฟซบุ๊กไอ้บังคับองค์เคยเป็นแต่กูเทอร์อย่างมันกูเทอร์ตำแหน่งตำแหน่งคนนี้กูแบบพบลงเนี่ยกูไปยังเทศกาลตำแหน่งตำแหน่งคนนี้เราจะบอกละคนนี้กูจะเจ๊กนี่สักแบบอย่างก็นั่นไงอันนั้นกูยังเคยยังเทอร์จังรถตะปาตะกรรมกรุกไหลต่างก็ได้เนื้อสักไหมกรอนด่าแล้วเนี่ยบนท่ากัดสู้จะตีมพอดเกิดดักไงเอาให้มาปัดกันคือมาอัดมีแบบบ้าไอ้พวกนั้นกรอนแต่มาจุ่มคนนี้นั่งกรอนสลับให้มาอัดมีแบบบ้าทีพวกเจ้าในกลางประเทศเนี่ยไอ้ป้าจีสัตว์รอบปอนกิโลไม้จีรอบปอนกิโลไม้ได้เพลาก็มีได้ใส่ก็ไอ้นางเต่าก็ไอ้นางเอาแต่มันจะเอาจะช่วยไม้บ้านตำแหน่งตำรงเมื่อลูกประเทศเราต้องการป้าอย่างนั้นก็ได้เราอู้สมัยแต่เหมือนเทคเนี่ยเบอร์ปอนควอตกาเตอร์ออสเตรเลียควอตวิทยาศาสตร์นี่แต่ตะกี้จังปีกลางคลินิกมาเฟตตะกี้ตอนเชียร์สุรบุรีห้องดาวจังบานเขาก็จีเชียงซามสับเมาไงเตอร์ออสเตรเลียตาก็ประบาดยังนะก็ประบาดนะตะเกียบตอนเชี่ยวก็เธอถึงหนาเตอร์ก็แหลกบ้องก็แหลกบ้องจังต่างชื่อต่างเชี่ยวก็เตอร์ตาบ้องอมก็อย่างไรถ้าไม่อ่านนักการแหลกบ้องว่ากอดเลยให้กอดใส่ให้ใส่เตี้ยใส่ให้เพื่อห้องไอ้สอบแบบยังเนี่ยในกราบที่ผมขึ้นเนี่ยมันใส่โดยพวกยิ้มจิ้มผมเคยยิ้มใส่ยังอัดเทอร์ไอ้เนี่ยขังเราชาพูดจะมีแต่แหลกถุนน้องนี่ยังหล่อแหลกถุนน้องยังเช้าอย่างที่บังพอดเนี่ยจังให้สมัยบังปอนรวมนี่ไงที่ผมเปิดกิจการปฏิกรรมให้โจมอดดำไปเตรียมที่เอากิจการอะไรลงลงชนยื่นเพื่อปฏิกรรมอาหังซาดำไปกับอ้อยผัวจอมร้ายนั่งไปยกเลยให้กับมอนเหมือนเนี่ยปีเนี่ยใบเนี่ยบวชดำเนี่ยไอ้คือเมารอบเมินรอบสายเนี่ยคือวิอัดอาจับยื่นว่านี่คือวิอัดเมียนกุกได้ยื่นไงส่งไปแต่ผมวนไปจักรวิเอายื่นตาเต้าจับดักกุกเต้าจับดักกุกยื่นตาเยอะยื่นเต้าเธอกบให้วิอัดให้ได้ไม่พี่อะไรเธอจังปุ๋ยคือมันเรียนคือมันเรียนเนี่ยเรียนไม่ได้ยินนะคืออาจจะยกจับยังดักเรียนต้องทำผมบุญวิจิกาแต่บางครั้งคือทำต่อเลยจังเตอัดเมียนกบได้จังไอ้บางวิอัดเฟือกงจังไอ้บางวิชกสกจัดเฟือนะเฟือชกวดเฟือเจี๊ยดเฟือเพลอวิทานะเอายังเตอร์บรรทายวิบัตรจ่อต้องเอาเอายังเตอร์ให้วิจัยสมัยเท่าเกี่ยวกับสถานยังกับบางผมบุญวิจิกาสถานยังกับสาวแต่ตามก็ทำไม่ได้นะกับสาวยังจะเติมนะจะมาท้ายยังเหม็นแต่มาใส่ก็ยังใส่ให้ยังเพื่อที่ให้อัดไงผมบุญวิจิการนักบัตรเส้นจีบองค์กระทาโอเคผมบุญวิจิการยังดักไงเป็นประการนะตัวเชี่ยซ้ำยังสิเติมบานกระไรเหมือนเติมกระบานเลยส้มน้องเคลียร์มาเอาจะร้อนก่อนอัดเหมา
กุยมือกุยจับมือให้เจ้ากุมพ่อรบในนาเก็บมันเหม็นเจ้ากุมพ่อรบปวดเยอะในกลางประเทศให้ก็เหม็นเจ้ากุมพ่อรบซ้ำหนังสีได้คือเจ้ากุมพ่อบางปอนเราเก็บดังบอสันจะเก็บบัตรเพลย์เอาหลุดซ้ำสีมาตัดบางปอนเมารอบไซน์เนี้ยขยมเจือท้าเปลี่ยนนั่งระบายไงระบายก็แล้วเนาะเราซาแต่วิบบัตรยังไงนะเอาเอายังเตอร์เอายังไงมาเส้นจีเวียบ้าเชียงยนต์ฮอลซัมซีเตอร์ไทยแม่นะอาละบองอ่ะปล่อยไปนักดาบปริกนะก็ตกอัดชนะปอรถไทยรอบไซเนี่ยเตอร์ปอรถไทยรอบไซเนี่ยเตอร์ตีละบองตัวเล็กได้ได้ทราบเป็นดังเชียงคาตัวน้อยบางเวียบบัดครบกันในต่ำอ้อจำนายเลยประมาณกับพี่จำนายได้ดับใบแสดงจำนายสถานการณ์หลงประเทศน่าเอาโจ้เนี่ยเปลี่ยนดังยังใช่ปะยังไงกลมเชื่อตามปู่อาจอมรายในขนมสระคลาให้มีจอมรายการในกลายประเทศนี่ถ้าผมบุญเวชการจึงกับห่อถ้าผมบุญเวชการนั่งกากับห่อปอกก็มาซักปู่จึงเอาเมนเทอร์ไปแต่ก็ห่อให้ยังเมนเทอร์มาทายังทายยังเทอร์ที่แต่ปู่อาจอมรายนั่งได้ไปเตอร์ทายแต่หมดแต่ไปเอาเทอร์ไปทายยังจอดเตอร์ไปเอาบางเพลยังจอดเขาไปบัดให้ทายยังเอาจอดเตอร์นะจ้าไปเคาะคลีกอะไรนั่งเนี่ยไอ้เรื่องมันตั้งนั่งมาเจติยังมันตั้งนั่งมาปวดลูกกระบาลยังสมต่อมองโยธายังเบอร์ตามรูปเพียบสัตว์ใส่ใส่เนี่ยต้นสาวติดถ้าใส่ก็ได้โก้มากก็ได้ไอ้ก็ได้เอาแต่ยังรวมขี้ยังเคยควัดใส่ใส่เนื้อแต่ไอ้จ้าปลอกเนื้อแต่ไอ้ไม่กระเบนเต๋อจ้ามาโตมาซีคลองกองดบเนี่ยไอ้ตัวบอลเนี่ยจัดคางไอ้สบายไม่กระเบนน้องเนี่ยเต๋อเนื้อประเทศไทยไม่ไปประเทศสลับไปชนะมาเกิดดังเกิดเธอปัดทำไรเนาะให้ได้มันรวมขี้รวมขี้เตยต่างอ้อขี้เอาเชิญจังเป้จังแจ๊จังปลอจังใส่ขย่มยอดท่าใส่ยังสาวใส่เด็กสาวอาปุ่นนั่นไปเคยเอาเตยนั่งไอ้มาไปเตยไปเธอบาปเยอะไหมมันรวมขี้เตยสโลขี้เนี่ยเว็บมันสำคัญใส่มันสำคัญเป้ตูตาที่สำคัญยังเตยอ้อยบานเชิญรวมขี้อ้อยบานเชิญจ้ะยังอัดจังตัวบางบ่อนสลักไม้บรรใต้เดซากาภัยคลายยังไงวันเพื่อเอาเยื่อรองครูครูนัยคือเดซาภัยคลายครูนัยบานาเจียนนะบานตรายครูนัยเยื่อวินเนียครูนัยคือเยื่อสลับครูนครูนัยเดซากาภัยคลายหรือว่าเยื่อเนี่ยเอามินตรายคลายเต้สับไงนะอาปีลคนแสนคลายปูรัดไงนะคลายกาประมดเยอะคลายกาประมดเอามือบ๊อบปูรัดขมายจังให้บ้านเยอะปลากรุบอีกที่กรุบใบทองกาผมเรียมผมให้กรุบจังให้บ้านเบี้ยมาเบี้ยว่าเธอปฏิกรรมติดตัวจับติดตัวจับได้ทราบว่าคลายกำลังร่วมหรือบ๊อบเดียวไงให้ยังดังอย่างเป็นปกติอาคนแซมเด็กคลายกำลังร่วมไงแต่ยังมันผมเมาอารวมเลยแกคลายเยอะแต่ยังจะคลายเกย์ไปเบี้ยได้เบี้ยนะแต่เยอะคลายเยอะคลายกำลังปูรัดขมายนะเยอะคลายขมายประมดดมเยอะคลายกำลังระมอบรอมระบาปรวัติมันวิบชี้เยี่ยมกับเรียมจอบแล้วเวียวเวียอันวัดแกะสไลด์ในปราวเพียรสหัสโคเคยุงขนองพองเวียล่างเลอเวตกาสไลพองเวียแจ็คซับไซตามบรรดาเนี่ยประปอนซับไซตามตัวพองเยี่ยมสมตอบสมบองชุดชนติบองกัตเซจีอังเลมกัตฮาอาเซนุนุงปปุนเวียฟามิลีเวียคือสำหรับทำไมป้องเนี่ยน่าก็โยได้คนใต้ประเทศเยอะงะบ้านดำกอลอาสนะจอมรายนั่งงะเจียไอแปรมหาสัตว์ไอนั่งห้องฉบับบอกเก้ใต้ประเทศเยอะเธอการเรียบจำออชนาวตามสไลด์หนึ่งจุดทว่าคือจิกจิระเริ่มเม็ดดักน้อมตามสลักชนาวคือจิระเริ่มเบลน้อมอยู่มากรุกรองยังแต่อาสนะจอมรายเอามาเยอะนั่งตุ้งไปจอมดมสำคัญคือเยอะโดไม่อาดักน้อมจอมรายเนี่ยให้เยอะเธออย่างไม่โดไม่อาดักน้อมจอมรายเนี่ยให้อาสนะอาจอมรายนั่งตุ๊กกร้อยตุ๊กกร้อยซีซองในกรอยผู้อ่านนั่งไปอ่านเพียงอะไรกรอนแต่เลือกวิบดับบรรทบนะไว้เบากระเช้าโปรดขมายก็มาเอาเยื่อปากกวางใหญ่ตั้งจักรนักกบตะพันไงตุ๊กอาศัยจอมรายกินแจงมาดมเนี่ยน่ากระดังได้ขมายหรือลีดอซ่าฮอนไซน์ดอซ่าอาเซนุอายุนโจสระอาซ่าเซนุจังเตะอ่าเลินนะประเทศยืงตามปีบ้านแบบไฟมวยไฟใบตัวละการเสริมมวยมายืงใบจะบอชนาวจะเริ่มเมย์ดักนอนตามจุดแต่ทอนนะตามสไลด์จุดแต่ทอนนะจังเตะยืงเต้าทัวร์อย่างไม่กระไรปนจูโปรดไงเอาก้อนแต่บอชนาวเอาก้อนโตกระดาปะสงจิตนับใบต่ำเละอาจอมรายเนี่ยเป็นต่ำเละอาจอมรายในบ้านเฮียอาสนะเนี่ยเป็นยืงประกาศมาเอาหรืออาสนะรอไงเนื้อกล่าวแบบไหนบอชยูนะมาเส้นสไลด์ไงเป็นกล่าวแบบไหนบอชยูนะคือยืงไอ้แต่เกิดเหตุการณ์ตามกล่าวแต่ยืงเต้าทัวร์อย่างไม่สำคัญคือยืงรอไม่จอมรายเส้นจ้า
ហើយឥឡូវនេះខ្ញុំបានតាមបណ្ដាញ Facebook ខ្ញុំបានដំណឹងថាលោកប្រធានកឹមសុខាបានរួចផុតទុក្ខទោសអស់ហើយតាមរយៈស្ដេចលើកលែងទោសណាយើងដឹងមុនរួចហើយយុទ្ធសាស្ត្រយើងដឹងមុនរួចទៅហើយខ្ញុំថាមែនមែនលើរួចលែងចាំលើបាទចាឥឡូវបើថាបានរួចចឹងរួចចោះដល់ពេលដែលលោកណាឃើញហ៎ប្រឡែងភ្លៀងហ៊ុនសែនអបអរដល់ការឲ្យពួកអាឆ្កែចចកខណ្ឌនូនពេញវាធ្វើបាបស្ត្រីអញស្ត្រីអញត្រូវជាភរិយារបស់លោកគ្រូសុនធុនតើពេលហ្នឹងណាពេលនេះលោកកឹមសុខាមានសេរីភាពហើយចេញមកថ្លែងសារមួយថ្កល់ទោសភ្លៀងថាវាអយុត្តិធម៌ណាបញ្ចប់ជាមិនទាន់នៅការប្រាអំពើខុសខើយងក្នុងព្រោះលោកប្រធានកម្មសខាប្រកាន់ចំហមួយអហិង្សាឥឡូវអំពើហិង្សាកំពុងកើតមានពេញទីប្រទេសទ្រឹស្ដីដែលលោកកម្មសខាថាអហិង្សាគឺជាគោលការណ៍នោះយកអនុវត្តត្រូវតែចេញមកប្រឆាំងភ្លាមប្រឆាំងនឹងការរំលោភសិទ្ធិមនុស្សនៅអំពើហិង្សាអីលោកយាយហើយខោហើយកម្មសខាខុសតកូលគេយ៉ាខុសខុសច្បាប់ទៀតខុសតកូលកម្មសខាគាត់រឿងឈ្មោះកម្មសខាម៉ែខ្មៃហៅអត់ច្រឡំឯកម្មសខាមិនដែរហៅកឹមឯហៅតែកម្មសខាទេគេហៅលោកកម្មសខាមើលអាសូកម្មសខាហ៎ណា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 លោកយាយគាត់ថាតែមកលោកយាយឡើយគេរឹងអត់ឃើញអត់ឃើញទេបើជានេះចាំមកថាឥឡូវនឹងមានឥឡូវមានសេរីភាពហើយកុំយកពេលវេលាដែលប្រជាពលរដ្ឋខ្មែរកំពុងតែជួបទុក្ខវេទនាកំពុងរងគ្រោះហ่ะដល់ដឹកធូកស្វាយអង្គងទៅដាំកូនឈើទៅប្រឡែងត្រីចេញមកជួយពលរដ្ឋខ្មែរមិនមែនពេលទៅប្រឡែងត្រីទេចង់ប្រឡែងបីបាយទៀតក៏មិនឈ្នះយួនចូលមកស៊ីដែរយួនចូលមកច្រើនណាស់ហើយអាកូនឈើដាំហ្នឹងឯងយួនអត់មានអីកាប់ដល់អាកូនឈើដាំបាយស៊ីហើយយួនចូលមកច្រើនណាស់ពេលនេះហ่ะសង្គ្រោះប្រទេសជាតិសិនហើយកុំសង្ឃឹមឲ្យសោះថាជន់ប្រាច់ការណាតែដុតធូកអស់300បាច់ទៀតក៏វាគ្មានការកុំសង្ឃឹមគ្មានព្រះអិនព្រះអង្គទេវតាទេវតាណាមកជួយយើងបានក្រៅពីខ្លួនយើងជួយខ្លួនយើងឯងចង់ប្រាប់ចឹងទៅវិញណាតាមុនថាមិនអាចធ្វើអីបានដោយសារមានទោសឥឡូវអស់ទោសហើយចេញមកគុំនៅឯងតាំងសមាធិថាអស់ទោសហើយបើថាអស់ទោសហើយអញ្ចឹងអាចនិយាយស្ដីបានអីបានអញ្ចឹងចេញមកក៏សមនឹងស៊ីកឹមសខាគឺជាមនុស្សតែមួយបងប្អូនត្រូវទៅជួយគ្រោះជាតិតទៅទៀតតែបើថាអត់និយាយអាចឆ្កែសុតអញ្ចឹងទីពលរដ្ឋសំពងអត់ខុសទេគឺជាបចៅអត់ខុសទេទៅទៅយកទៅអ្នកញុំជុំយោបាយធ្វើជាអាជីពណាអរគុណច្រើនអរគុណច្រើនធីរីហ្នឹងឥឡូវបើថាអត់ធ្វើទេណាដោតកោឡាយលែងទៅជាកម្មសខាទៅជាកាបសខាវិញហើយខ្ញុំអត់ចង់ហៅឈ្មោះកាបសខាទេខ្ញុំនៅហៅកម្មសខាប៉ុន្តែបើនៅតែភ្លើកាបហើយត្រឹមត្រូវប្រុសឡាណាមិនត្រឹមតែប្រជាពលរដ្ឋថៃទេដែលការរួមខ្លួនអញ្ចឹងស្រីស្រីទីមានទៅយកដល់ទៅតែប្រជាពលរដ្ឋនៅអឺរ៉ុបហ្នឹងក៏គេឆ្ងល់ដែរគេថាប្រជាពលរដ្ឋខ្មែរមានដល់ជិត20លាននាក់ឬមួយខ្វះអ្នកចេះដឹងអត់មានសមត្ថភាពក្នុងការរើមេដឹកនាំណានៅអឺរ៉ុបនេះហ่ะពួកពលរដ្ឋអឺរ៉ុបគេនិយាយដែរជំរាបសួរបងខ្ញុំថាបងជំរាបសួរបងប្អូនអ្នកមកក្រោយជំរាបសួរបងខ្ញុំអត់បានហៅឈ្មោះទេសូមអធិស្ឋានអភ័យទោសកាប់សុខាចាគុំទៅតតជាមួយមីឈួតឡប់នឹងស្មាននឹងឯងទៅឲ្យអាពីលសែនទៅឲ្យអាអ្នកយាមទ្វារអាហ៊ុនសែនធ្វើទៅមីម៉ាលីម៉ោងនេះម៉ោងត្រូវថ្ងៃដល់គេធ្វើណាតើទៅអញមិនតបទេអ
เอาดมไลเวียแม่เนี่ยยิมสเวียฮอนไซน์อันเนี่ยยิมสกายฮอนไซน์แต่ฮอนไซน์เป็นสกายแต่เนี่ยยิมสกายให้แม่เนี่ยยิมสเวียอันเดินเนี่ยยิมกุมตอบเราไอ้สมุทรมันหลับมันเอาดมไลเวียน้อยกุมตอบจะเอาคุณจานบองบองเลือกเล่นตุ๊กคำสักคาคำสักคาโอ้แล้วโดชมัวเล่นชมัวคำสักคาเตาจีคาคำสักคาไม่สักคานะสักคาอะไรนึงมีเนี่ยโดเทียบโดเลยเล่นหน้าทางกาบกาบกาบสักคาเต้กาบสักคาปกติโอชมัวเราไม่มาจูนมาจูนดัชมัวยังมวยเหนือกาบสักคาทำไมบำบัดมุกแต่ไม่รู้สิมาเหตีคือ CNRP complete ทาสังครูจีอ่ะเต้ยังบอลเพียบรับตรงไปก็ต้องการติดยิ่งสมการติดไม่เหม่พวกเราต่างอ้อแต่คอนโทรลสังครูจีได้ยิ่งดังใจซ้ำหนึ่งซีกึมสักห้าก็จีมันดูใจมวยแต่บัสซ์จีกึมสักห้าโยกนาพังสังจีโยจะโจลบอชนาทอาเป็นอุซัมซีก็ยิ่งอัดตัวสกอร์ก็ยิ่งมันตัวสกอร์จะได้ขาดยิ่งเธอปัดกันตรงตรีทำนักไล่ประเทศในหน้ามันดักน้ำทึบจำหน้าดักน้ำเฟอร์จำตีไรต่อใบแสงเนี่ยปีพรุ่งคณะปัสสังกุจิตบอสนอตบานมอสดาวซัมนังซีนกึมสคาจะไปโจกเนี่ยบ้านคลายดิจิตคณะปัสสังกุจิตนะบอมป์อ้นทรัพย์ต่อต่อเนี่ยเต้ใต้บกกึมสคาพระไม่ซับไม่ยังอ๋อโจกสังกุจิตเต้อัดมีลูกซัมนังซีคือยังอัดโจรวมจมูกเต้ให้ยังต่อว่าเอาตรงตรีทอมเด็กกลายไปเต้ทากึมสคาบ้านขบอดชันเตะเรียพระไม่จังโยคนจังโยโปรักไม่ทเวชีกันเจ้าคนแสนบางกึมสักค้าจังเพื่อเจ้ากันเจ้าคนแสนแต่เพิ่งกรมครัวซาปะปวดบกวาดเตอร์ปนตายกรมยกชูโปรักไอคอนตัวสังโรจิตะเตอร์เพิ่งกันเจ้าคนแสนพวกยังอัตเตอร์จมวยเตะคือยังสกจัดนึกสังโรจิตนะสังโรจิตมีแต่หลอกซามสิได้เกิดตัวสกอตสักไงเนี่ยก่อมาไหนอันนั้นขยำใจกับปะนะขยำอัตเตอร์เพิ่งกินกันเจ้าคนแสนเตะปีพรุ่งบัสซึ่งจะกิจยกสังรู้จิตตึกกับบัชนาวแต่ละนึงอ่ะกูยังอัดชนะเกตีโดยสายโดยซาแต่พวกอ้อนุกิจยกมันโยบายเพื่อจะอัดจิตกิอัดควาท่าสังรู้จิตจังกิอัดควาแต่ยังไม่เจ๊กิสำคัญกิลวกคล้วนกิลวกต่างอ้อนึงอ่ะกิจยกปลอมแต่ไม่บอกปอดเต้ท่าสังรู้จิตฮะอะไรหุ่นสายนะเอาสังรู้จิตโจไปหายมินกึมสักค่าสามหลังสี่ของเจ๊มวยเจ๊ปีเจ๊ปีเอาโจสักไปเนี้ยกูยังมันตัวสกอตเจ็ดดันขาดให้บาสเซนเจลกึมสักค่ากวาดเนื้อไตสลายสังรู้จิตเนื้อไตกรุบชันเตอรี่ฮะกูกวาดอัดมินตรบใบปีลูกสามหลังสี่เต้กูกวาดเนื้อไตกรุบชันเตอรี่สามหลังสี่กึมสักค่าเจ็บหลุดแต่มวยบาสเซนเจลหุ่นสายเอากวาดโจเติมไหนกวาดตากวาดโจเต้กวาดโจดองตราไตลูกสามหลังสี่โจจมวยอันนั้นมาตัวยังตัวยังบ้านใต้บ้านมันโดนช่องเต้ยังอัดตัวยกเต้ยังอัดตัวจะได้ค่ะโอเคเนี่ยโดนชั่วโมงไอ้ลูกทีนกำจะฆ่ามวยเตจีกับเซตค่ะน่าอภัยไม่ตอบเลยน้ำกุ้งสาเกบานกุ้งบานแต่ตรึสได้ตรังตรังก็ตรึสเห็นเลี้ยบังนั่งไงก็มาสำลักมันคลายเต็งมันลวดสำลักมันคลายใบชั้นเอาเทียนมอดไอ้บันติ๊กมันติ๊กอัดมอดเต้เทจิกับมอมมากกับมอมขบแหลงเอาเทียนมอดได้คลายจุกไปปีมอดจ้านั่งไงจังเต้เนี่ยนายโยบายตระเฮียนซีเฮียนซองจังนะก้มโยธาหังซาหังซาโยไหลสกไม้ตระแต่หังซาปันแต่อะหังซาสักกันแม่แม่นอะหังซางวบน้องกกหรือก็งวบมากอะไรก็เทไว้แต่ปันแต่อะหังซาอัดเทไว้ก็ปัญหาได้เอาแต่เจงหนี่ยีเมาเอาเจงเพี้ยซาหนี่ยีเมาอัดโกเตอัดทองเตสตับลือต่ออ่ะประเชิดประเชียงไว้ประหาเกบ้านแต่หนี่ยีเอาขมายเงือบเมาอัดบ้านนี่ยังเอาไปคอนโทรลสังกูจิตปะตาตะเตี้ยอัดบ้านอันนั้นให้กูจีละใบได้ปุ๊บไอ้นั่งยกหนึ่งยกใบเธอจีอาจิบได้กินละใบปีมลมาให้กูเคยแต่ลอยเคยแต่ใส่เคยแต่ปักใครหนึ่งปุ๊บกูอัดคอเทได้แก่ใบกินยังไงจำช่วยจมูกปูมากจำประโคดด่าแล้วอัดดีรอคเนี้ยปูมากจำทานเนี่ยอัดนะทางกึมสักห้าลวดดับไหนดิรอบเมินสับไปยังอ่ะปองเกนให้จิบปุ๊บมาอ๋อพะฮังของปนกึมสักห้าไอสับไปยังอ่ะไอชลูกมวยเกนได้กระบาดได้กระตุยอัพเขาได้แล้วด้วย
ตาเปิลคือเกมยี่ต่อเนี่ยโหดสับไงเหม็นไอ้เคินจะลุยเนี่ยแต่พี่โมร้านยิมสกอร์สตาร์สตาร์เงี้ยสกอร์ดูจราหน่อยเลยแต่ยิมตามนานเลยแต่ปัญหาเลยสำคัญที่ยิมความตัวเตี้ยเรื่องไม่ตื่นสำคัญนะคือยิมเอาเก็บบอลต่อสักทีหรือก็ยิมดอกครูนเจงยิมเอาเก็บบอลเจ็ดยิมต่อสักทีเตะบางยิมเคินจังให้เรื่องไอ้ยิมสังงมนำไปเก็บบอลเตี้ยอัดเตะยังจำมือต่อสักทีนะจำมือระบายจังต่อสักทีตาเกิดดาวดอกที่ไหนบ่เกิดดาวเตอร์พลอยเตอร์นะดาวยิงไอ้เกิดนอมยิงไอ้จะยศเนี่ยฮอนไซมันอันนั้นยิงดาวตามตายบ่เกิดนอมยิงตาอุตสิกะเจ้าฮอนไซยิงอัดเตอร์ตีเตอร์ตายเตอร์บายบายเนี่ยน้องนี่เธอระบายอ้อยจนรายการสนชัยคล้ายจีชนชคออาหังซาตายเตอร์เตรียมเตี๋ยตอนเตอร์อาหังซายังอ่ะยังเพื่อนสักกำอาหงสายังทนสักกำสักกำสักกำแบบนี้ชายยังสนชายใครจะเจ้าไอ้ยังสกายใครจะเจ้ากินชายแบบเธอสุกเนี่ยโซมาไปดูจิ้วให้ยังเธอเธอไอ้ยังติดยังเธอบังหาไอ้ยังติดอันนี้ฮอตนะโอเคโอมแต่จูโอเคนะแต่เอาคุณมองโอมจานนั่นในจังหวัดจำนี้ฮักยมินส้มแต่อังปิวเหนียวบองโปนในเงือบลางนะกุมในตรอมต่อตัวเตี้ยแต่ให้กุมเงือบไปละป้าเงือบลางออกนี่จุ่มดิบซัวบองเพชรจุ่มดิบซัวบองโปนในมอกร้อยไอ้ขยมันคืนชั่วหายชั่วสมบัติสายไปตุ๊กนั่งไงยมชื่อจับพวกยมชื่อจับเหมือนเต้นยมคังคังยมคังคังเหมือนเต้นมองมายุบไม่คือยมเคยอยากรู้เต้นแต่ซาชมเคยอยากให้การเด็กเกย์จับเบาแผ่นเยลบอลลูกรูส่วนทนนึกตุกเตือนขนองแล้วท่าตาคุณชื่อจับปนากรมจำดาวเวนครูนไอ้กำจำดาวรองครูครูนไอ้มันเงือบล่างกุมมีไหนกุมนึกกุมมีตัวสนักกุมไอ้สอนนักว่านึงเงือบล่างหนังใบครูนเยื่อหนังใบประเจี๊ยบโพรดหนังใบประเจี๊ยบเยื่อแต่เมียนสกสันแต่เพียบเป็นประกอบมันเหม็นเก็บบ้าปลาคือทั่วตุกบกเหมือนจะสักไงนี่เต้กุมรองจำดาวเวนครูนมันใส่ท่าอยู่ติดทนนะส่งเงือบล่างเป็นออกเนี่ยบองเอาหนังใบรั่วเราสกสารจุบจุ่มกรมครัวซานังอาชุมอคุณมองโอนเจ้าเด็กบ้านตามนาสับชุมตั้งปีเนี่ยไปดามมาจ๊อบมีนเพซานะครับได้มันซ้ำรู้ไม่สมบัติใส่ไปตัวนี่ก็จะบังหันกิการชื่อจับแต่ปนังเตยังอันมีนเจตนาไอท่าปลายเพซานึงกับไม่ใส่แบบนอสไรเหม็นแต่กูยังชื่อจับกูสมไรในการชื่อจับแบบว่ากูเยอะไหนเมื่อคืนนับเพียบอาจจะเดือดท้อหนึ่งเพียบสาหัสคู่เคยยงขึ้นน้องไอ้กูเธอเหมือนเลิกปวดรักใหม่เนี่ยบางสมบัติจะสำคัญคือพระองค์จังปีในเย่ไว้ได้จิตกาปัดเท้าจิตกาเมื่อเคยระบอบพระองค์ในเพียบจะแสดงตรัมตรัมยมกยมวัดเจตีประธานยมกุลจ้าไงจังปีที่จะบอกพระองค์สักไหมบางพระองค์จิตช้างคือเมื่อเคยจังคือยังใหญ่จังคนนี้ยังเมื่อตามเมื่อถึงเมื่อต่อตัดเทียนนั่งไงอตอนจับใจอตอนจับยอมนั่งไงแต่ระบอบมวยสกูละหดตามเตามวยสกูตะกี้ไอซ์ไอซ์โอเคเสลียงจบละหดเรียกจังจังเอาคนบางคนจานจังใบใบคนไม้จังตอนติโซจะเรียบเรียบต่อเนี่ยบางคน see you next time โอเคบายบาย